มื้อนี้คือบ่ขึ้นซั่นปู่ ฮะ ยังเกาะ ฟังเทศน์แล้ว ฟังเทศน์แล้ว โอ้ ฟังเทศน์เป็นอยู่ติเดี๋ยวนี้ กวนมีแต่นอน บอกเป็นตาฮักแท้ ฟังเทศน์แล้วว่าซั่น ฟังแม่งบ่งบงับงบงับอยู่ บ่คือหยังตัว อย่าไปเชื่อมันเด้อ นักต้มตุ๋นหลอกลวง ฟังเทศน์แล้วว่าซั่น ไปกับไผ ไปกับปุ๊กบ่ แม่นพากันไปเล่นเกมติ ไปด้วยมันถืกฟ้ามันกูเล่นเกม นี่ ลูบหัวนี่ มันเย็นจักหน่อยอยู่ อ่ะ เลย คำเว้าบางอย่าง บางครั้ง บางเรื่อง บางที เหมือนคนอาจจะเว้าแบบบ่ถูก บ่เข้าหูของไผต่อไผ หลายๆ อย่าง หลายๆ คำเว้า แต่ในคำเว้านั้น ถ้าเฮาบ่กล้าเว้า ความอันตรายบางอย่าง มันก็บ่กล้าเข้ามาหาเฮา ถ้าเฮากล้าเว้า ก็เหมือนกับว่าเฮาเว้าเพื่อปกป้องตนเองนำอันหนึ่ง เหมือนกันแหละ คนอาจจะคิดว่าปากร้ายแบบนั้นแบบนี้ เว้าบ่ม่วน เว้าบ่ดีนะ คนปากร้ายใจดีก็บ่อึดดอกเนาะ ก็อึดอยู่ดอก ความจริงมัน ถ้าสิหาคนดี ปากร้ายใจดีก็มีอยู่ แต่ว่าถ้าบ่เว้าของบางอย่างก็ มันเลย มันเกินควบคุม เฮาก็ต้องเว้าแหน่ คือด่าพวกนี้แหละ ด่าเบิดนั่นแหละ การกระทำคำพูดบางอย่างอาจดูเหมือนโหดร้าย อาจดูเหมือนไม่มีน้ำใจ แต่แฝงเอาไว้เพื่อคุณธรรมก็มี คือเฮาฟังซื่อว่าโจรจั่งซั้น โจรแบบนั้น นักเลงหรือโจรปล้นแบบนั้นแบบนี้ เฮาฟังเบิ่ง เขาอาจจะปล้นจี้ฆ่ายิง แต่ว่าปล้นจี้ฆ่าเฉพาะคนที่ทุจริตคดโกง ข่มเหงผู้อื่น เขาปล้นจี้ฆ่า แต่ว่าสิ่งที่เขาได้มา เขาอาจจะเอาไปแบ่งปันคนจน หรือแต่พูดถึงว่าคนพวกนั้นสิเป็นคนที่มีคุณธรรมอยู่ในใจ แต่ว่าการกระทำโหดร้าย แต่คุณธรรมในใจเต็มเปี่ยมนะ หลายอย่าง นี่ก็อย่างหนึ่ง พอสุดท้ายแล้วอิหยังก็ช่างเถอะ พวกเฮาจื่อไว้โลด บ่มีผู้ใดซ่อยเฮาได้ นอกจากโตเฮาเอง เรื่องของประเทศก็เหมือนกัน ที่เคยเว้ามา เมื่อวานก็เว้ามั้ง สุดท้ายแล้วจะไปเกรงใจชาวโลกอย่างโน้นอย่างนี้ สุดท้ายแล้วเขาบ่มีผู้ใดกล้าลงทุนเพื่อประเทศอื่น เพื่อผู้อื่นดอก นะ นั่นแหละ ย้านแต่เขาประณาม ประณามก็ประณามโลด บ่ได้เสียหายหยัง ภาษาน้ำลาย แน่ นี่แหละ อันหนึ่ง เอาเว้าเรื่องประเทศนะ อยากแนะนำมันอยู่นั่นแหล้ว มันขาดผลประโยชน์ แต่คนที่ทำเพื่อชาติ เพื่อประเทศชาติ เพื่อแผ่นดินจริงๆ ติ รัฐบาลกับผู้บัญชาการทหารสูงสุดคุยกันเลย เฮาศึกษาประวัติศาสตร์เฮาถูกต้องดีงามแล้ว เนาะ พุ้น เขตประเทศเฮามีมาแต่ทางใด ก่อนฝรั่งเศสสิมายึด มันอยู่ไส รัฐบาลร่วมหัวกันลุยจี้เอาทั้งแผนที่โลก ทั้ง UN พุ้น ส่วนทหารบุกเข้าไปเลย ยึดพื้นที่เอา ติดตามแผนที่เก่าเฮาไว้ตั๊ว บัดนี้ ถ้าเขาฟ้องประชาคมโลกนั่นนี่ ก็ให้อัน UN หรือฝรั่งเศสที่มันมารังแกข่มเหงเฮาก่อน ถ้าบ่อยากให้กูเฮ็ด คืนเงินกูมาติ กูสิไปซื้อแผ่นดินใหม่เนาะ แต่สิเว้าเรื่องประเทศอันนี้ แต่เป็นเฮาเฮ็ดแม่งโลดเด้ เดี๋ยวนี้ ยึดเลย ยึดคนประชากรหั่น เฮาก็เอาคืนมาเลี้ยง นั่นแหละ คุณธรรมมันสิมีอยู่ในหั่น อยากบ่ล่ะ มึงเข้าใจว่าแท็กซี่ เพราะว่าประเทศไทยเฮามีหยัง กำลังใจ หรือที่พึ่งสุดท้ายของประชาชนน่ะ พระมหากษัตริย์ก็มีเด้ นั่นแหละ เพิ่นก็ปกครองแผ่นดินโดยทศพิธราชธรรม คุณธรรม 10 อย่างของพระราชา เอิ้นทศพิธราชธรรม ดูแลทุกข์สุขของประชาชนของเพิ่นเองหั้นนะ หม่องใดบ่มีที่อยู่ทำกิน บ่มีอันนั้นนี่อาชีพ เอาเสริมหาให้อยู่แล้ว เฮ็ดแนวนี้มาอยู่แล้วนะ เฮาตีคืนเอาไปติล่ะ พุ้น ฮอด เขตใดที่มันเป็นของเฮามาเก่าก่อน พุ้น ไล่เอามาแม่งตั้งแต่สมัยพระนเรศวรพุ้น มันบ่ได้กี่ปีเด้ล่ะ 200-300 ปีหนึ่งเด้ นั่นแหละ บ่ได้โดนเด้ ไล่เอามาพระนเรศวรมหาราช ไล่มาเบิ่งพระเจ้าตากนี่ ยึดเอาจากของพระเจ้าตากเป็นเกณฑ์เลยบาดนี้ แม่นบ่ล่ะ มันฮอดไส ทหารนี่ตีเอาไปเลย กูบ่สนใจ รัฐบาลสู้ชนกับชาวโลก จักว่าล่ะ มันก็ได้กันตั๊ว ประชาชนทั้งเบิดเฮาก็เอามาเลี้ยงไว้ดูแล ให้อาชีพ ให้การงานการเงิน เป็นคนไทยเลยแหม โอ้ย ตั้งแต่กี้ถ้าพวกเฮาศึกษาประวัติศาสตร์บักละแวกเด้ ว่าแต่เฮาไปหาอันตีกับพม่าอยู่พุ้น ทางนี้ร้อยหลังแล้วเด้ โอ้ย มันสมกับเหี้ยมาเกิดอีหลี ซอยแล้วซอยอีก ซอยแล้วซอยอีก บ่เนรคุณพวกนี้เห็นนะ ประชาชนบางพวก เขาไปขนมาจากเมืองพิมาย เห็นบ่ โคราชจังซี้ ขนมาจากเพชรบุรีมั่ง เมืองพิมายมั่ง ก็เขาเอามาเด้ ไปเป็นคนของเขา ตะกี้เขาบ่รู้ดอก อย่ามาเว้าอันซ้ำเรื่องอัน พ.ศ. เท่าใดที่ 2500 เท่าใดที่อันมีบ้านอยู่บ้านหนองจานนี่นะ จากว่าศูนย์อพยพหมู่นี่ พ.ศ. 2520 กว่าหนึ่งเด้นี่ มันบ่ได้ไกลเด้ นี่มันอยู่มาแค่นี้ จักว่านี่ บ่ได้จักหยังซ้ำ พวกฟังๆ อยู่หั่นเนาะ มันสิจักโคตรแมง บาง พ.ศ. เท่าใด 2518 หมู่นี่ แม่นบ่ซั่น เท่านี้หนึ่งเด้ มันบ่ได้อิหยังเด้ แต่เขาบ่ยอมย้ายหนี ก็จั่งซั้นล่ะ ถ้าสิพูดถึงจริงๆ พุ้น เมืองพิมาย เมืองเพชรบุรี เมืองกาญ เมืองอิหยังแดง เขาขนคนไปแต่กี้นั่นน่ะ ปีบ่ได้มันก็ลอยเอาคน ซั่นตั๊ว เขาไปตัด เพิ่นไปตัดอัน คอเอาล้างตีนก็มาหลายเทื่อแล้วเด้นะ มันธรรมดาเด้นะ ศึกษาเบิ่งเด้อ ไผอยากรู้จัก นั่นแหละ ทหารแม่ทัพสูงสุด คุยกันเฮาทุกหมู่เหล่าเลย เอาคืนนะเฮา ตกลงเป็นใจเดียวกัน จักบ่ล่ะ เพื่อหยัง เพื่อรักษาคุณธรรม เพื่อให้ประชาชนพวกนั้นเด้ เฮ็ดเพื่อคนเด้นะ ประชาชนคนในหั้นสิมีอาชีพ มีการงาน มีความเป็นอยู่ที่ดีขึ้น จะไปตกอยู่ใต้อำนาจของเหี้ย เรียกว่าล่ะ เหี้ยตาเดียว นี่หนึ่ง ทางรัฐบาลเอาไว้ต่อต้านกับประชาคมโลก ใช่บ่ล่ะ กะซ่างนี่ กูยืนแผนที่เก่ากูนี่เนาะ ผู้ใดเป็นผู้มาข่มเหงเอาแผ่นดินของเฮา ฝรั่งเศส ก็ให้มันชดใช้ค่าเสียหายตั๊ว แม่นบ่ล่ะ ซั่นแล้วเว้ามั่ง เรื่องการเมือง บ่แม่นการเมืองดอก การประเทศ บ่แม่นนักการเมือง แต่ว่าเป็นนักการประเทศ เว้าไปมั่ง นั่นแหละ บรรพบุรุษเฮาเสียเลือดเสียเนื้อมา จนว่าฉาบทาขอบพื้นของธงชาติมันสีแดง แสดงว่าเป็นเลือดเนื้อเด้นั่นน่ะ สีแดงหุ้มไว้อยู่นั่น กว่าสิได้แผ่นดินมา เลือดเนื้อของบรรพบุรุษ ทหารทุกคนเด้นั่นน่ะ สีขาวคือศาสนา ก็อาศัยพุทธศาสนาและพุทธศาสนาอื่นๆ บ่ทันมีมาดอก มันสิมีมาหีแมงบ่ทางใด ถ้าบ่อาศัยพุทธศาสนาดอก มันสิสร้างประเทศขึ้นมาได้บ่ ศูนย์รวมจิตใจในการประชุมและความรู้เหตุการณ์ต่างๆ ก็อาศัยวัดตั๊วแต่กี้ แต่เฮาจัก เฮาก็ยังเรียนโรงเรียนวัดอยู่แหม มาหาแยกออกจากวัดสิบ่กี่ปีหนึ่ง มันพอ 50 ปีแล้วบ่ 50 ปี 60 ปี เป็นบางหม่องเนาะ ตาสิน เท่านี้หนึ่งเด้ คนบ่ได้รู้จักหยังคือหยังแต่ซุมื้อนี้ เพราะเขาบ่ให้เรียนประวัติศาสตร์แล้ว ขนาดสมเด็จพระพันปีเว้าแล้วเว้าอีก เขาเอาออกแล้วเอาออกอีก กระทรวงศึกษาธิการเป็นหยังคือบ่เอาประวัติศาสตร์ชาติไทยมาเรียน คือบ่เอาวัฒนธรรมไทยมาเรียนนั่นน่ะ เว้าแล้วเว้าอีกก็ยังบ่เอาเข้ามาอยู่ มีแต่สิแก้กฎหมาย โอ้ย ภาษากระดาษ ความเป็นอยู่ของแท้นี่ คนมันอึดมันอยาก มันสู้มันฆ่ากันอยู่พี้ พี้ ตัวพี้แก้แหน่ แย่งแต่เก้าอี้ เขาสู้กันบ่เห็นบักใดอีใดออกไปทางหน้าจักคน พุ้นไปด่าพระเจ้าแผ่นดินแหน่ ไปด่าอันทหารแหน่น่ะ โอ้ย ยิงถิ่ม พวกจั่งซั้นเนาะ บ่กล้ายิงไม่กูนี่ มันตัดศูนย์คือหยังไงเด้ ว้าย กูก็วางจิตเป็นกลาง กูยิงเด้ กูบ่ได้ฆ่าไผเด้เนาะ แม่นบ่ล่ะ ท่อนดุจท่อนไม้ท่อนฟืนเด้นั่น มึงเฮ็ดได้ว่าแท็กซี่ มึงจะต้องมีหัวใจ มึงบ่ต้องมีใจเด้ รู้จักบ่วางจิตเป็นกลาง บ่มีผู้ใดกล้าเว้าดอก เขาย้านเสียภาพพจน์เนาะ เขาย้านว่าเสื่อมจั่งซั้นเสื่อมจั่งซี้ เสื่อมพ่อเสื่อมแม่มึงบ่ เขาบ่อยากให้เสื่อม มึงก็มาบวชตั๊วเนาะ เรื่องของประเทศก็ต้องเฮ็ดจั่งซั้น ทหารสูงสุดทุกหมู่เหล่านี่ ร่วมกันตีเอาคืนเนาะเฮานี่ แผนที่เฮามีมา พ.ศ. ใดตั้ง นำเอาเลย ทางรัฐบาล เอา ตกลงกันคุยกัน นายกสูงสุดกับสูงสุด ทหารกับนายกคุยกัน เอา ทางนี้สิสู้กับประชาคมโลกเด้อ ทางนี้สู้ เอาทหารสู้ มื้อเดียวก็ได้วะ เอา มันจั่งสิบ่แม่นวะ เครื่องบินเฮาเท่าใด หลายลำก็ดอกเว้ย สิให้ทหารน้อยไปรบเฮ็ดหยังเด้อเนาะ เอาไข่ไปหย่อนมันตูม ตูม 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 มันก็แล้วหั่นตั๊วเด้อ โอ้ย เว้ามากูสูนว่ะ ซั่นล่ะ และโตนคนแต่ละคน แต่ละคนในประเทศนั่นแหละ บ่ว่าไทยเฮาเอง บ่ว่าเขาเอง เฮาสงสารเพื่อนมนุษย์ร่วมกันอยู่เด้ ที่ไปตกอยู่ใต้อำนาจบ้าๆบอๆของพวกนั้นน่ะนะ จักว่าล่ะ สงสาร ถ้าเขาอยู่ดีกินดีแล้วก็มีเวลามาปฏิบัติธรรมนำแน่นั่นแหละ มันยังมีดอก อันนี้แล่นหนีแต่สงคราม กุ้มหากินแต่ความอดอยากอยู่ เพราะซั่นนี่ น่าสงสาร ประเทศเขมรศาสนาพุทธก็ 20,000 กว่าเนาะ อยู่ประมาณนี้หนึ่งเด้ มีภิกษุสงฆ์บวชเข้าไปในหั้นก็ 20,000 กว่าองค์อยู่ ประเทศลาวเท่าใด 30,000 กว่าเนาะ ประเทศไทยนี่ 280,000 ประเทศที่หลายที่สุดคือประเทศจีน แม่นบ่ 560,000 บ่ หลายที่สุดประเทศจีน ญี่ปุ่น จีน ญี่ปุ่น พม่า จีน 650,000 เว้ย จีน 650,000 พม่าก็เท่าใด หลายแสนอยู่ จื่อบ่ได้วะ จื่อบ่ได้ ทั้งนี้และทั้งนั้นก็บ่เกิน 2 ล้านดอก เบิ่งดู คน 70 กว่าล้านก็บ่เกิน 2 ล้านเนาะ แต่ว่าอยู่ญี่ปุ่นก็เท่าใด นิกายเอาโลด 16 นิกาย พม่าสองนิกาย ไทยสองนิกาย ลาวมีนิกายเดียว เขมรนิกายเดียว นั่นแหละ นั่นแหละ พูดถึงว่าพุทธศาสนา รวมแล้วบ่พอ 2 ล้านดอก ประมาณนี้ คือหั่นแหละเนาะ นั่นแหละ จั่งซั่นล่ะ น้อยๆ จุดน้อยๆ หนึ่งเด้ ทั่วโลกนี่เด้อ บัดนี้เฮามาคิดเบิ่ง คือเฮางมเข็มในทะเลนี่เด้ กว่าสิมาหาพ้อหม่องที่เพิ่นสอนกรรมฐาน แม่นบ่ล่ะ เหมือนกับงมเข็มในทะเลนี่เด้ ทั่วโลก 42 แสนโยชน์โดยทะเล เข็มหมุดนั่นจักสิตกอยู่ไส หางมเอา นั่นแหละ เว้าเรื่องโลกก็เว้าแหน่จักหน่อยละเว้ย เพราะว่าเฮาอาศัยอยู่ในโลกเนาะ ถ้าเฮาบ่มีประเทศที่อยู่ บ่มีความอุดมสมบูรณ์ภายในประเทศ เฮาสิไปสร้างวัดอยู่ไส เฮาสิไปตั้งสอนไผ เฮาสิปฏิบัติอยู่ไส ไผสิใส่บาตรให้ เมื่อเฮากลายเป็นทาส เข้าใจบ่ล่ะ เขาก็ไล่ฆ่าไปทำงานให้เขาเบิดแล้วก็บ่สนใจดอก นั่นแหละ ถ้าพุทธศาสนายังอยู่นะ พระมหากษัตริย์ก็ยังอยู่นะ ประเทศชาติก็คงเจริญ ประเทศชาติก็สิ เพราะว่าหยัง เฮาอาศัยสิ่งนี้เด้เป็นเครื่องปกป้องนำอันหนึ่ง คิดเบิ่งดีเด้อ ประเทศเฮาปลอดภัยจากสงครามมาตลอดเลย เพราะอำนาจในพุทธศาสนานี่เด้ ผู้อยู่เบื้องหลังจริงๆ คือพระพุทธเจ้าเด้ นั่นแหละ คุณเพิ่นมหาศาล แต่ว่าเว้ากับคนบ่ศึกษามันสิบ่รู้จักหยังดอก ตั้งแต่เดี๋ยวนี้เบิดอยู่นี่ก็บ่รู้จักหยังดอก แล้วจั่งซี้มึงก็บ่รู้จักเนาะ ขนาดบางสิก็เลย โอ้ย มันบ่กี่องค์เด้ที่เขาเจ้านะ ที่เขาเจ้ากล้าเว้าแนวนี้นะ พอ 10 บ่บุแล้วเดี๋ยวนี้ ที่รู้เรื่องจั่งซี้นะ พวกเฮาอยู่ได้ด้วยอำนาจของพุทธบารมีปกป้องคุ้มครอง เพราะว่าเฮาปฏิบัติธรรม เพราะว่าเฮามีการให้ทาน รักษาศีล สวดมนต์ภาวนา นั่นแล้ว สิ่งเหล่านี้ทั้งหลายเหล่านั้นก็กลับคืนมารักษาเฮาเองดอก จะสิเว้าลึกลับเกินไป เดี๋ยวสิว่าเวอร์อีกละเนาะ เดี๋ยวสิว่าเวอร์ รู้จักคำว่าพนมบ่เดี๋ยวนี้ รู้จักคำว่านครพนมบ่เดี๋ยวนี้ นครทั้งหลาย อันประเทศใดก็ช่าง รวมแล้วศูนย์รวมจิตใจ เอิ้นพนม จิตใจนี่พนมมือมันอยู่ไส ศูนย์รวมความเป็นกลางแห่งพุทธศาสนา ก็อยู่ไทยเฮานี่แหละ ก็อยู่นครพนมนั่นแหละ แม่นบ่ล่ะ ซั่นตั๊ว มันเป็นเรื่องที่ต้องสะสมความรู้ความเห็นและหลายๆ อย่างที่ผ่านมานั่นแหละ มันจั่งสิเว้าได้ นั่นแหละ พวกเฮาจึงอยู่ได้ด้วยอำนาจพุทธบารมีนำ เพราะว่าพุทธบารมีคือหยัง ก็พวกเฮาทำตามเพิ่นนั่นแหละ มันเว้าเรื่องนอกๆ แต่ว่าเรื่องในมันก็มีในหั่นแหละ เรื่องในๆ มันก็มีอยู่ เรื่องที่เฮาคาดบ่ถึง อาจจะหยิบเรื่องของหลวงปู่มั่นมาเว้า พระแก้วประดิษฐานอยู่หม่องใด สถานที่แห่งนั้นย่อมปลอดภัยจากสงคราม แม่นบ่ และพระแก้วประดิษฐานอยู่ ณ ที่ใด ประเทศนั้นย่อมไม่ว่างเว้นจากพระอรหันต์ แม่นบ่ล่ะ จั่งซั่นแล้ว พระหมู่เทพเทวดาทั้งหลาย เป็นศูนย์รวมจิตใจของเทวดาอยู่ไส อยู่นครพนม อยู่พระธาตุพนม หม่องเพิ่น สมัยเพิ่นเป็นสัตว์อยู่พุ้น มารวมตัวกันปรารถนาพุทธภูมิโพธิญาณก็อยู่หั่นแหละ จั่งซั่นแล้ว นี่ลึกเข้าไปในจักหน่อยแล้วเด้นี่ บ่ย้อนคืนหลังหว่าง 40-50 อสงไขยนี่แหละ บ่ย้อนหลัง เว้าจั่งใดก็บ่เข้าใจดอก บ่มีสมองคือตาสินนี่เนาะ ตาสิน แต่มักฟัง มักฟังเด้แนวจั่งซี้ บ่เข้าใจก็ซ่าง แล้วถ้ากูได้ฟัง อันแหละ หันเข้ามาเรื่องส่วนบุคคลซะบัดนี้ เรื่องส่วนตัว เรื่องส่วนตัว ความตาย โรคภัยไข้เจ็บ ตลอดทั้งเหตุการณ์ต่างๆ สารพัด มันบ่มีนิมิตหมายบอกให้เฮารู้ล่วงหน้าเด้ เกิดเลยเด้ คือคนสิตาย คือยายเกี่ยวนั่น เอา มื้อวาน มื้อนั้นเนาะ ยังมาจังหันนำหมู่ ยังนั่งขมออยู่หั่น บัดกลับไปแล้วจั่งใดจั่งว่าปวดหัว เส้นเลือดในสมองแตกว่าซั่นเนาะ จั่งซั่นแหล้ว ประมาทไปเด้นั่นน่ะ ขนาดมาอยู่ใกล้เฮาแล้ว ว่าออกมานี่บ่ตายแล้ว มาฝึกเอามันได้เด้บาดนี้ มาฝึก มาแช่อยู่ในลมให้มันได้คักๆ มาแช่อยู่ในกระดานหน้าผากให้มันเย็นเข้าไป เห็นบ่ คนเฮาก่อนสิตาย สัญญาต่างๆ ก็บ่เที่ยง บ่จีรังยั่งยืน เห็นบ่นี่ สัญญา จื่อคนบ่ได้ ปากก็เว้าบ่ได้ ลิ้นก็แข็ง บ่อยู่ในอำนาจที่ตัวเองบังคับได้ เพราะตัวเองบ่ฝึกตัวเอง เห็นบ่นี่ เป็นจั่งซั้นล่ะ อยากเอิ้นผู้นั้น คิดชื่อก็บ่ออก อยากเว้าว่าคำนั้นก็เว้าไปบ่ได้ เห็นบ่ มันบ่ธรรมดาเด้แนวนี้ นี่ถอดความรู้สึกยายเกี่ยวให้ฟังนี่ ปฏิเป็นแบบ เป็นเอืออาอยู่นั่นผู้เดียว สิเอิ้นลูก ลูกมันก็บ่รู้จัก ก็ว่าอีแม่เป็นหยังซื่อๆ เด้ นั่นล่ะ อีอันนั้นมันก็อยู่หั่นล่ะ อีอัน หยังล่ะ อีวอก อีวอกก็อยู่หั่น เอาแม่คือจั่งซี้ ก็โทรหาผู้อื่นเอาเด้ บัดนี้เว้าความรู้สึกยายเกี่ยวนี่ อยากเว้าว่าจั่งซั้นจั่งซั้น เว้าบ่ออก เห็นบ่ แข็งไปเบิด ประสาทส่วนนี้ถูกทำลายไปแล้ว เห็นบ่ นั่นแหละสัญญาบ่เที่ยง สังขารบ่เที่ยงพร้อม วิญญาณก็คือความรู้สึกต่างๆ ก็บ่เที่ยง จากว่าความรู้สึกต่างๆ ทางกายนี่นะ ชาไปเลย ด้านไปเลย เห็นบ่ ซอยเหลือตัวเองก็บ่ได้ แต่ว่าความคิดนี่ คิดหาแต่ผู้อื่น แม่นบ่ล่ะ คือโง่แท้หึ มันเป็นตาตีปากคือหยังก็ได้ อันบอกแล้วบอกอีก เจ้าไปคิดหาไผ ไผก็ซอยเจ้าบ่ได้ มันเป็นตาสูนคือหยังก็ได้ บ่ซั้นสิว่าให้ด่าไปจั่งใดเนาะ ถ้าคนมันภาวนาเป็น มันบ่คิดหาไผ รู้จักบ่ มันสิอยู่ในการทรงฌาน มันสิแล่นเข้าเองเลย เป็นเอาเองเลย มันสิอยู่ปั๊บเข้าลมหายใจเลย มันสิบ่คิดหาผู้อื่น ปั๊บเข้าลมหายใจปุ๊บ เข้าในองค์ฌาน ในอาการปีติแช่ไว้จั่งซั้น ดีบ่ดีมันบ่แตกซ้ำดอก เส้นเลือดในสมองฝอยๆ อันนั้น จักบ่ล่ะ มันบ่แตก มันบ่เป็น วงการแพทย์ วงการหมอ วงการหมาหยังก็ซ่าง เขาก็ยอมรับการทำสมาธินี่รักษาโรคได้จริง จักบ่ล่ะ แม่นบ่แท็กซี่ แต่ว่ากูบ่ได้สนใจว่าเขาสิยอมรับบ่ยอมรับดอก ว่าภาษาเกิดวานนี่เนาะ สายเด็กน้อย ปัญญาอ่อนพร้อม กูว่าดีเด้ เก่งแต่ถอนแข้วได้กับฉีดยาชาหั่นเด้ ถอนแข้วได้ ฉีดยาชา หยิบ พันกระดูก เท่านี้ นั่นแหล้ว อันเรื่องสาเหตุแห่งโรคแท้ๆ มันเป็นเรื่องของกรรมพุ้น นั่น เห็นบ่ล่ะ เจ้าหังเอามาเว้า เอามาเว้าแหน่ เกี่ยวกับสิ่งเหล่านี้นั่นนะ มันสิชาไปเบิดโตเด้บาดนี้ เพ้อเด้บาดนี้ เพ้อ อยากเว้าว่าแบบนี้ อยากเว้าว่าหิวข้าวจั่งซี้ ก็เว้าไปอีกแบบหนึ่งเด้ เห็นบ่ มันบ่เที่ยงเลยเด้นั่น เห็นบ่ ผู้หนึ่งก็เข้าใจว่าอยากได้แบบนั้น แต่ความในใจนี่อยากได้อีกแบบหนึ่ง แต่ปากมันเสือกเว้าอีกแบบหนึ่ง นั่น นี่คือความรู้สึกยายเกี่ยวถอดออกมาให้พวกเจ้าฟังเบิ่งแหน่ มันสมควรประมาทพลาดไปอยู่บ่นี่ มันสมควรอยู่บ่ สิหาไปหยังกะดอกกะเดือ เฮือนกะหลังบักใหญ่เนาะ ย้านแต่ลูกบ่อันอยู่ดีอันนั้นอันนี้ ก็ให้มันเฮ็ดเอาเองนี่ไปหยัง มันก็ใหญ่อันเซิงกันมีลูกบ่แฮงแล้วตัวอีใดก็เลยเนาะ เจ้าของยังอยากไปหีเขี้ยวนำเขาอยู่ โอ้ย เว้าแล้วสูนว่ะ เว้าแล้วยังมาเว้ากัน โอ้ย ย้านบ่ได้ดอกอาจารย์ แต่ว่ารถนิพพานมาก็สิอุ้มลูกแล่นหนีนั่น เห็นบ่ อุ้มแหม บาดนี้อุ้มแหม นี่เจอความจริงแล้วล่ะ รอดมาครั้งนี้แล้ว ฝึกเอาเด้ ครั้งหน้าบ่ให้รอดเด้ เอาไปเลยสูเด้ บาดนี้ เอาไปเลยสูเด้ สั่งสอนในจักหน่อย เจอกับเหตุการณ์จริงในจักหน่อยเลยเนาะ นี่แค่เส้นเลือดฝอยแตกเด้นี่ ยังปานนี้ ถ้าเส้นเลือดบ่ฝอยเด้ ตายเลยเด้นั่น ตายแล้วก็เพ้อไปทั่วทีปเด้บาดนี้ ก็ไปตามที่ไปคิดถึงหยังแน่แหละ มันบ่ชิน บ่ล่ะ คิดหาแต่อีอันนั่นแหละ จักมันซื่อว่าจั่งใดดอก อีอันใบข้าวบ่ นะ ซื่อว่าจั่งใดก็ แล้วตาใสเป่งๆ อันนี้แต๊บแต๊บแต๊บแม่ อ่ะ อันนี้เบิ่งดูนี่ อ่ะ นี่ อุ้ย ดูดูดูอยู่หั่นน่ะ ก็เดี๋ยวก็กอดมันมาดมเอาว่าซั่น ถูถุยเอาอยู่ นั่นแหละภาพในหั่น นั่นแหละคนที่ไปเกิดเป็นเดรัจฉาน จักบ่ล่ะ คิดถึงคนจะไปทางเดรัจฉานมากกว่าเด้อ มันหลงในนั่นน่ะ มันหลงในจั่งซั่นแหละ บ่แม่นว่าสิไปเกิดเป็นคนเด้ มันอยากไปจับเขา อยากไปบายเขา ความนั้นความนี้ เขาไปเห็นใครขี้เกียจพอดีเลยกับมันเข้าได้ จุติจิตได้ เข้าเลยเด้นั่น ขี้เกียจ แมงงอด ไก่ ไข่ไก่ ไข่เป็ด หรือลูกหมาหมู่นั้นได้ทั้งเบิดเด้ ถ้าเขา โอ้ย มันหลายคือหยังสิน่าสิรองรับสำหรับการจุติจิตพวกนั้นน่ะ จะไปหาคนนั่นน่ะ เพิ่นสิคิดฮอดหลานบ่ หรือคิดฮอดลูกพุ้น สมมุติว่ามันไปแล้วนี่ ตัวจิตออกไปแล้วนี่ ตัวจิตวิญญาณตัวมันออกไปแล้ว มันหาเด้ มันไปจับเขา จับบ่ได้ อยากหยอกเขาก็หยอกบ่ได้ นี่บ่ได้ อุ้ย เอาอันนี้ดอกเว้ยนี่ บุบเข้าเลยเด้บาดนี้ นิดเดียวนั่นเด้ ก็ไปเกิดเป็นลูก เป็นไก่ในเขาล่ะ ออกเบาะแตกออกมาแล้วก็แล่นแต่นำก้นผู้คิดฮอดน่ะ รู้จักบ่ มันจื่อได้อยู่เด้ เขารำคาญเขาก็เตะมั่งนี่มั่ง แต่กะซ่างกูเอาอย่างเดียว บางทีไปจื่อได้ตอนใหญ่ก็มีเด้ แล้วจั่งซั่นแหล้ว เขามาฆ่ากินซ้ำ ตกนรกต่อไปเลยเด้ มันสูน ออก มันถึงมันเจ็บมันปวดเนาะ นี่ยาวไปเลยเด้บาดนี้ นรกไปแล้ว เจ้าไปฆ่าอิหยังไว้แน่ เจ้าไปทำความผิดอิหยังไว้แน่ ใส่จนเบิดเอาโลด นั่นแหล้ว มันสิไปเท่าใดชาติเด้บาดนี้ ธรรมดาบ่ มันคือคน มันสิเป็นเบลอๆ มันสิเป็นเลอะๆ เป็นบ่จักหยังเด้อ พวกจั่งซี้ เห็นบ่ล่ะ บ่คือคนที่ฝึกจนชินเด้ คนที่ฝึกตอนชิน บางทีอาจสิคิดไปเรื่องอื่นอยู่ แต่ว่าถ้าเข้าเหตุการณ์นี้ปุ๊บ แล่นเข้าเอาเองเลย อยากบัด ว่าซั่นสิว่า ทำให้บ่อย ทำให้มาก ทำให้เกิดความเคยชินว่า แล้ว เป็นจั่งซั้น บัดนี้เว้าถึงคนในโรงพยาบาลที่เฮาไปเห็นมา เวลาป่วยมันก็เบลอๆ เป็นเลอะๆ ตาก็ลอยๆ เป็นเพ้อๆ เด้ เป็นเว้าอิหยังบ่ฮู้จักนำ แต่ว่าคนผู้นั้นฮู้จักในตัวเองเด้ ถ้าคิดถึงผู้ใดปุ๊บ เอานี่เว้าเรื่องพ่อใหญ่นาย เว้าให้ฟังก็ได้นี่ พ่อใหญ่นายลาวป่วย ว่าถ้าคิดถึงผู้ใดปุ๊บ ผู้นั้นก็มาโลด แล้วก็เว้านำเขาเด้ จักว่าดิ คิดถึงปุ๊บ ตัวนั้นสิย่างมาเลย ตัวคนผู้เฮาคิดถึง แล้วก็เว้านำเขา มึงไปจั่งใด มึงมาจั่งใดเดี๋ยวนี้ มึงเฮ็ดงานหยัง ผู้นั้นก็ตอบเด้ ผู้นี้ก็เว้านำเด้ เว้าตอบกันไปกันมา กูไปกันเด้อ ก็ไป คิดถึงอีกผู้หนึ่ง ผู้นั้นก็มาอีกเด้ มาเป็นหมู่ เป็นสอง เป็นสามก็มีเด้ นั่นแหละที่ว่าเฮาเห็นคนฮ้องเวิกๆ วากๆ นำโรงพยาบาลที่เขาผูกไว้ เป็นหยังเขาคือผูกไว้ เป็นหยังเขาคือต้องล็อกแขน ล็อกตีน ล็อกโตเนาะ บางทีมันไปคิดหลาย เรื่องของพ่อใหญ่นายมันก็มีอีกอยู่ แต่ว่าคิดถึงผู้นั้นปั๊บก็มาโลด กับผู้นั้นก็มาเว้านำ คุยนำ คิดถึงผู้ตายกับผู้ตายมา อยากว่า คิดถึงผู้เป็นกับผู้เป็นมา นั่นแหละจิตมันสร้างภาพจินตนาการขึ้นมาเอง จิตมโนนึกขึ้นมาปุ๊บ แล้วก็คุยกันได้ จั่งซั้นแหล้ว ถ้าตายตอนนั้นก็มีอยู่ระหว่างสัตว์เดรัจฉาน เปรต จักบ่นี่ แต่เป็นลักษณะแบบนี้ แต่ว่าถ้าเฮาสังเกตอารมณ์หนึ่ง บัดนี้สำหรับคนที่ว่า มันมาแล้ว มันมาแล้ว หลีกทางไว้แม่สู หลีกทางไว้แม่สู พวกนี้ตายตอนไปนรกเลยเด้นั่น มันสิเป็นลักษณะของคนที่อาจจะสัวไปล่าสัตว์ อาจสิถืกงูไล่ งูมาแล้ว งูมาแล้ว อย่างว่านี่ อาจสิเป็นลักษณะว่าถืกงูไล่ หรือถูกเสือไล่ ถูกหมีไล่จังซี้แหม หลบแม่สู หลบแม่สูเด้ มือที่เขาผูกไว้ก็ดึงดัง ดึงดัง ตีนกะถีบ แล้วหัวก็ฟาดเด้ คือในตอนนั้นคือมันแล่นเด้นั่น แล่นหนีเด้นั่น อันที่ปึ้งปัง ปึ้งปังอยู่นั่นน่ะ แล่นหนี แล้วก็บอกผู้อื่น หลบแม่สู หลบแม่สู แม่สูยังอยู่นี่นั่นน่ะ ก็ตายไปเลยนั่นก็นรก จักว่าล่ะ บางพวกก็เป็นควันไฟมาเด้ บางคนฮ้อง บ่ได้เว้า เว้าบ่ได้พวกนี้ เอิก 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 เลย มันก็ฮ้องกรีด วีดร้อง ดึงผมดึงกับของเอง นั่นคือมันบ่ฮู้เมื่อโตเองหรอกเด้ แต่ว่ามันก็แสดงไปตามภาพภายใน จักว่านี่ คติภายใน นิมิตภายในไป สิ่งที่เขาเห็นนั่นแหละ หยุมเจ้าของก็ที่จริงสู้กันกับเขาเด้ แล้วก็ล่ะ นั่นแล้ว เขาเห็น เขารู้สึกในตัวนั้น แต่ว่าทางหมอก็คุม หรือญาติก็คุม ข่มแขนไว้ นั่นไว้ นี่ไว้ หนาวบ่ ฮ้อนบ่ ซื่อๆ เด้ บ่ได้ฮู้จักหยังนำคนผู้สิเป็นเองเด้ ผู้สิเป็นเอง ผู้เป็นเองนั่นเด้ มันฮู้จักดี เป็นก้อนไฟกิ้งอึมลืมอึมลืมไล่เฮาเลยเด้ ธรรมดาบ่ ดิ้นหนีเด้นั่น อันกึกกักกึกกัก เขาได้ผูกไว้นั่นน่ะ บางทีมันบ่อยู่ เขาได้ฉีดยาสลบใส่เอา จักว่าล่ะ อันนั้นแหละ คนพวกนี้มันเห็นภายนอก ตัวจิต ตัวที่ดีดปึงออกไปนี่ มันเห็น มันฮู้ มันรับรู้ในความรู้สึก เข้าใจบ่ล่ะ มันเลยมีความรู้สึกหวาดกลัว มันก็ดิ้นหนีตัวนี่ ทั้งตีนทั้งแข้งขา มันบ่ได้ฮู้เมื่อเลยเด้ แข้งขานี่ มันถีบปึ้งปึ้งปึ้งอยู่นั่นน่ะ ทั้งถีบทั้งยันทั้งฮ้อง นี่แหละ อีกผู้หนึ่งฮ้องคือหมู ตอนนั้นลาวมักตอนหำหมูดอกตอน หมูฮ้องกิ๊กกิ๊กอยู่แล้วก็เอาแนวมาหนีบเด้ จากที่เคยเห็นบ่ แล้วก็ปาดเอาเด้ เอามีดปาด เอามีดปาด กูก็เอาไปย่างไฟกินแล้ว จักว่าล่ะ เพราะถ้าตึงๆ ได้ย่างสุกบ่ได้เด้ มันเปื่อย มันเป็นมัน จักว่าล่ะ เคยกินบ่มึง แต่ตอนหำควายนี่เจ็บปวด เขาจะเอาก้านพร้าวเนี่ยมาผ่าเป็นคือหีบ หนีบ แล้วก็พันมัด ทุบ ฮ้องอู้อู้อยู่ เทิงฮ้องเสียงหมู เทิงฮ้องเสียงควาย เท่าอันนี้ แต่หำใหญ่ลาว หำลาวใหญ่ส่ำมะพร้าวหั่นเด้ ใหญ่ๆ ธรรมดาว่ะ อีหลีเด้นี่ เรื่องจริงเด้นี่ ใส่ผ้าโสร่งไว้ก็โต่งโป่งอยู่ ปักพี่แล้ว โอ้ เทียบฟุตบอลซะ ว่าเทียบบักพร้าว ฟุตบอลจังมาตรฐานแน่ บักพร้าวมีหน่วยน้อยหน่วยใหญ่ เวลามันปวดขึ้นคักๆ นี่ โอ้ย อู้อู้ คือถืกควายนั่นแหละ ถึงเวลาเป็นหมูก็เป็นเด้ ในความรู้สึกของเขาตอนเป็น เป็นอยู่หั่นน่ะ เป็นเดือนเด้อ กว่าสิตาย ผู้นี้บ่แม่นง่ายๆ เด้ อันบ่แม่นว่าเว้ามื้อสุดท้ายเด้ บาดฮ้องเป็นหมูก็เป็น บาดฮ้องเป็นควายก็เป็น บาดว่ามันมาแล้ว มันมาแล้วก็เป็นเด้ ได้ผูกไว้ ผูกขา ผูกนั่นผูกนี่ไว้นั่นแหละ ถ้าเป็นอยู่ในโรงพยาบาลก็ต้องผูกไว้ แม่นบ่ล่ะ อันนี้เขาเจ้าก็หาแนวมาผูกไว้เด้ ผูกกางออกไป ธรรมดา คนพวกนั้นสิฮู้จักในตัวเองเด้ คนบ่ภาวนา คนบ่ฮู้จักเข้าวัดฟังธรรมอิหยังดอก คือล้านเปอร์เซ็นต์อยู่แล้วว่าลงนรกอันนี้ บาดสิตายกัน มันมาแล้ว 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 ก็ตาเหลือกเข้า เหลือกเข้า เหลือกเข้า ตึก ตายซ้ำ นั่นแหล้ว ฮู้เลยเด้ว่าไปนรก โอ้ย ยังบ่บาน ลาวบ่ได้มาเอาเด้ เขาบ่ได้มาเอาเด้ เจ้าของนี่เด้ เป็นผู้เฮ็ดไว้ เรียกว่าคตินิมิตนี่เกิดขึ้นแล้ว คติคือทางไป อันเกิดจากภาพที่เจ้าของเห็น แล้วก็เกิดความรู้สึกอันใด ความรู้สึกที่หวาดกลัวแม่นบ่ นี่โตภพมันอยู่นี่ ภพมันอยู่ความรู้สึกนี่ ภพมันน่ะนะ ภาพปรากฏคือกรรมที่ตัวเองเคยทำไว้ เข้าใจบ่นี่ อกุศลกรรมที่เคยทำไว้ มันสิปรากฏว่าเจ้าของเฮ็ดหยังแหน่ ปึ๊บ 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 หมุนขึ้น เป็นควายแล่นมาส้น บางทีก็เป็นลูกไฟมา โอ้ หลายแบบ พอสัมภาษณ์แล้ว เฮาถามแล้ว แต่ละมื้อมันสิมีอันนั้นอันนี้มาหลอนอยู่เลย บาดเป็นปกติก็ถาม ก็จื่อได้อยู่เด้ บาดเฮาถามนั่นนี่ก็ เพิ่นก็เว้าอันนั้นมา อันนี้มาจั่งซั้นซี้ เจ้าบ่ฮู้เมื่อเลยบ่ว่าอันนั้นน่ะ บ่แล้วก็หนีอันนั้น เพิ่นว่านั่น จั่งซั้นแหละ หนีอันโตมันมาหั่นแหม ทั้งที่ก็เป็นกอง เป็นก้อนไฟ เพิ่นว่า เป็นก้อนไฟ คือเขาจุดโคนปอ โคนเสือกปอที่เขาเจ้าเฮ็ดเป็นกอตะกี้แหม จักเทื่อมันรู้จักบ่วะ กอปอแหม ตาสินสิพอเข้าใจบ่ฮะ บักใหญ่เด้เนาะ พ่อใหญ่อันค้อนที่รู้จักอยู่ดอกเนาะ ที่เขาเจ้าลอกปอแล้วเขาเจ้าถักเป็นก้อนบักใหญ่เห็นไหม เป็นคือไฟไหม้นั่นล่ะ ไล่อึมลึมอึมลึมมานั่นนะ จั่งซั้นแล้ว อันนี้ตาของก็เคยเห็นนำอันนี้ นั่นแหละ หลีกแฮงโซ หลีกว่าโซ มันมาแล้ว มันมาแล้ว ธรรมดาบ่ ตอนนั้นสิเป็น ตอนนี้ ตอนเพิ่นตายน่ะสิเป็นก้อนไฟนี่ละไล่ เอิก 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 เขาตึก ตาเหลืองว่าเล่อขึ้น ตายซ้ำ อันนี้ตาเฮาบ่ทิพย์ดอก แต่ว่าเฮาคาดว่าต้องไปนรกแน่ แน่นอนเลย 100% เลย นี่แหละจั่งว่า คนผู้นั้นเขาสิรู้สึกในตัวของเขาเอง เขาสิมีความรู้สึกในตัวเขาเองเด้อ เรียกว่า คนก่อนตายมันสิเห็นเบิดนั่นแหละ อันเรื่องนิมิตนั่นน่ะ แม่นเจ้าสิเชื่อบ่เชื่อก็ซ่าง คนผู้นั้นดี เว้าเรื่องตัวเฮาเอง เฮาก็เห็นเป็นแบบนั้น จักว่าล่ะ ตอนไอเป็นเลือดดอกนะ บ่ทันได้แม่นตอนนี้ ตอนนี้ โอ้ย อยากตายคักคือหยัง ตอนนี้อยากตาย อยากตาย จับยามใดหิแมงสิตาย ตอนนั้นคนละแบบเด้ เจ็บท้องปวดท้องเข้าคักๆ เฮือนนี่ซัดออกนี่ ซัดออก แล้วก็ภาพเจ้าของไปใส่เบ็ดนี่เกิดขึ้นเอาเองเด้ เฮาบ่ได้นึกเด้นั่นน่ะ รู้จักบ่ นั่นล่ะชิน รู้จักบ่ เฮาบ่ได้นึกหามัน แต่ว่ามันคือเกิดขึ้นเอาเอง พอแต่เกิดปั๊บ ปรุงต่อเลย เห็นบ่ล่ะ นี่แหล้ว จั่งซั้นแหล้ว ตอนนั้นยังจับอาการของความตายบ่ทันได้ตอนนั้น แต่ว่าเรื่องภาวนานี่ ภาวนามาก่อนนั้น ฮู้เห็นอิหยังหลายอย่าง แต่ว่าบ่เคยทำความรู้สึกตัวตอน เคยเป็นมา เคยเห็นมาเบิดนั่นล่ะ เห็นอิหยังนั่นนั่นนี่นี่ แต่ว่ามันบ่คิดพ้อ มันคิดพ้อแต่แนวมันชินไปหาปลาเก่ง ไปคลอดตอนเกาะปากเขียด เขียดจะนาก็เอามาเฮ็ดเหยื่อ เขียดอีโมก็เอามาเฮ็ดเหยื่อ ไส้เดือนก็เอามาเฮ็ดเหยื่อเด้ ปลากับปลาก็เฮ็ดเหยื่อเด้ เกาะหลังปลาเข็ง จักบ่ล่ะ จั่งซั้นแหล้ว ปลากับปลาก็เฮ็ดเหยื่อ จั่งซี้ มันเกิดขึ้นมาเองเด้ภาพตัวนั้น เกิดไว้แล้วไปเลยนะ ตัวนี้บ่ฮู้เมื่อ แต่ว่าลงไปพุ้นแล้ว ไปถืกต้มแล้ว เคยต้มปลา ต้มปลาเป็นๆ ต้มใส่หม้อไฟฟ้า จั่งซี้แล้ว ขังมันไว้ตั้ง 4-5 มื้อแล้ว เอาปลาลงไป เอาพริกผงลงไป เอากระทุบตะไคร้ ทุบตะไคร้แหน่ ฝานผักใส่แหน่ นั่นนี่แหน่ มันหิว มันกิน จับ จับ แล้วก็เอาฝาปิดลง ก็เสียบปลั๊ก นั่นแหละ แต่ของก็ถืกต้มแบบนั้นเหมือนกัน จั่งซั้นแหละ มันจื่อได้คักคือหยังนี่เด้ เวลาขังปลาจั่งซี้ เฮาก็สิไปถืกอยู่ในห้องขัง ห้องสิว่าเป็นผนังหิน แบบดำนิ่นนี่แหละ อันตัวผนังมัน น้ำจะค่อยบุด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 ขึ้นมาเด้ น้ำจะค่อยวูดขึ้นมา เฮาก็ค่อยแหงนไป หนีดิ้นหนีแล้วบัดนี้ สุดท้ายก็หัวก็ไปส้นกับกึก หายใจเข้าปึ๊บ เป็นกระดานหน้าผากแตกระเบิด แล้วเดี๋ยวเป็นใหม่อีก โอ้ พอแฮง นั่นแหละ บัดนี้มันก็เป็นเอามาเสียบขาโต้ยเจ้าของเองนี่ จักว่าเบ็ด บ่มีผู้ใดเสียบ แต่เป็นมันเกาะขึ้นมาเสียบไปโลด ก็หย่อนลงไปโลด ปลาในห้วงก็บู๊ย เป็นตาย้านคัก ที่เขียดมันดิ้นหนี มันย้านปลา บัดนี้ความรู้สึกเฮาก็คือย้านปลานั่นแหละ แข้วกากซากมา เห็นบ่ นั่นแหละ ความรู้สึกทุกอย่างเฮาไปรับแทน แทนเขียด แทนปลา แทนไส้เดือน ไส้เดือนไคแน่ บาปบ่แฮง ของบางอย่างก็ชดใช้ไปแน่แล้ว เปิดดูว่าสะเก็ดไฟฟงใส่นี่แหละ นำแขนนำหยังแน่นี่ บางทีก็ฟงใส่นำหน้า ประมาณนั้น ไส้เดือนไคแน่อยู่ บ่หลาย ที่เฮาได้รับสิ่งกรรมตัวนั้น เพราะว่าเฮาเฮ็ดทรมานมัน เฮาเฮ็ดด้วยความสนุกสนาน เฮ็ดทรมานมันโหดเกินไป อันที่ฆ่ากินไปเลยนั่น บ่เป็นหยังดอก ที่ฆ่าแล้วก็เฮ็ดไปเลย คั่วไปเลย กินไปเลยนั่นนะ แต่ว่าตัวทรมานนี่ ตัวนี้ตัวเฮาได้รับจากมัน จั่งซั้นแหละ หลายคนอยู่ดอกที่เขาตายมาแล้วฟื้นมื้อนี้ หรือว่าเว้าสภาวะ หรือความรู้สึกก่อนตายให้แต่ละคนฟัง พวกเจ้าจะฟังม่วนเด้ พวกเจ้าจะฟังคิดว่าบ่แม่นบ่จริง หรือคาดคะเนว่าเจ้าของสิบ่เป็นเด้อ ถ้าฟังแล้วเฮ็ดจั่งใดสิเป็นผู้มีสติออกจากร่างได้ เข้าใจบ่นี่ เป็นจั่งใดเฮ็ดเฮาคือสิตายทั้งๆ ที่มีสติได้ นั่นแหละ พวกเป็นโรคที่ว่าเส้นเลือดในสมองตีบตาย หรือไมเกรนตาย ก็คือเส้นเลือดในสมองนั่นแหละ พวกนี้เวลาสิจั่ง มันสิร่างกายอ่อนไปเลยเด้ คนเฮ็ดบ่ค่อยภาวนาสิบ่จักดอก แม่นเจ้าสิเฮ็ดทานมาปานใดก็ซ่าง ส่วนมากบ่ค่อยคิดถึง สิคิดถึงตอนเจ็บตอนปวด กับมันสิเพ้อไปเลย พวกนี้เวลาเส้นเลือดในสมองแตก มันสิเบลอไปเลย ถามหยังบ่รู้เรื่องเด้ ความรู้สึกของพวกนี้ เบลอไปเลย ไปเลย ที่จริงความจริงในอยากเว้าว่าจั่งซี้จั่งซี้ มันคิดออก อยากว่า แต่ว่าปากมันบ่ไปตามที่คิด มันคิดออกอยู่เด้ อยากเว้าอย่างหนึ่ง คันเว้าอย่างหนึ่ง บางทีก็เว้าบ่ได้เลย ค้างคาไปเลย ปากกะบิดกะเบี้ยว ก็มีความรู้สึกในตัวของผู้นั้นสิ อยากเว้าว่าจั่งซี้ อยากบอกเขาว่าจั่งซี้ แต่ว่าร่างกายนั่นไปบ่ได้ รู้จักบ่ แล้วร่างกายไปบ่ได้ ความรู้สึกอยากตีงแขน อยากฟาดแขน อยากจับนั่นจับนี่ แต่มันไปบ่ได้ บัดนี้ความคิดเลยเหลือเฉพาะว่า เอิ้นหาผู้นั้น เอิ้นหาลูก เอิ้นหาผัว เอิ้นหาเมีย หรือเอิ้นหาญาติ หรือหาหมอ มันเอิ้นหา แต่ว่าปากมันเสียงบ่ออก เสียงบ่ออกเด้ เอิ้นอยู่หั่นแหละ เฮาก็เลยเห็นแต่ว่าเฮ็ดปากงาบๆ เข้าใจบ่ล่ะ โอ้ยเนาะ ตะเหลียโตนเด้ เฮ็ดปากงาบๆ อยู่ คือสินั่นสินี่เนาะ เดาไปในเจ้าของ เข้าใจบ่ล่ะ แต่ว่าผู้มันเป็นมันรู้จัก มันอยากเว้าว่า กูหิวน้ำ มันอยากว่ากูอยากกินข้าว มันอยากเว้าว่า พากูไปหั่นไปนี่แหน่สูอยู่ แต่ว่ามันเว้าบ่ออก ทางจิตมันเว้าแล้ว มันเว้าอยู่ แต่ว่ามันบ่ออกมา เฮาเลยเห็นแต่งาบ งาบ อยากว่าล่ะ แต่บ่มีหยังละ กูนี่ก็ผ้าเย็นแหน่ เช็ดแหน่ ถูแหน่ รังแค บีบแหน่ นวดแหน่ ผู้อยากเว้าก็อยากเว้าเป็นคำนั้นคำนั้น แต่ว่ามันเว้าบ่ได้ แต่ว่าล่ะ ร่างกายมันบ่เว้านำ จิตมันเว้า เนี่ย ความรู้สึกในหั่นน่ะมันเว้า มันรู้อยู่ว่าอยากเฮ็ดหยัง มันรู้โต มันรู้ได้โตจิตนั่นแหละว่า อยากว่าจั่งซั้นจั่งซี้อยู่ อยากถีบ อยากยกแข้งยกขา อยากว่า แต่ว่ามันยกบ่ได้ มันอยากไป มันอยากดีดปึงๆ ไปพุ้นน่ะ นี่แหละ จั่งซั้น แล้วคนบ่ภาวนา มันก็เลยว่าคนภาวนานั่นแหละ จั่งสิมีสติ จั่งสิมีความรู้สึกตัวได้ดี แล้วก็คนที่สุตะ หมายถึงว่าได้ยินได้ฟังเพิ่นเทศนาธรรมเรื่อยๆ ในความแบบนี้แหละ เทศนา เอิ้นว่าสุตมยปัญญา เมื่อได้ยินได้ฟังสิ่งที่เพิ่นนำออกมาเทศน์มาบอกมาสอนแล้ว ก็ใคร่ครวญและพิจารณาเห็นตามความจริงได้ เห็นตามความจริงได้ เอิ้นว่าสุตมยปัญญา จิตตมยปัญญา ใคร่ครวญพิจารณาควบคุมความคิดของเจ้าของ เอิ้นว่าจิตตมยปัญญา จั่งภาวนามยปัญญา ภาวนาจนเกิดเห็นความรู้สึกอันแท้จริงของเจ้าของเอง อันนี้มันจั่งสิควบคุม ความคิดเจ้าของเองได้ เพราะว่าเฮาเฮ็ดจนชิน จักบ่ล่ะ บาดนี้สำหรับคนที่เป็นแบบนั้น สมมุติว่าเส้นเลือดในสมองแตก เขาสิบ่คิดนำร่างกาย เขาสิเข้าลมหายใจเลย ใช่บ่ สำหรับพวกชิน เขาบ่คิดสิอยากเว้าว่าให้ผู้นั้นมาซอย ให้ผู้นี้มาซอย เอิ้นหาลูก นึกถึงหมอ อยากไปหั้นไปนี่ บ่ เพราะว่าเขาฝึกตนเองดีแล้ว ชิน รู้จักคำว่าชินบ่เดี๋ยวนี้ คือเฮาตื่นปั๊บคิดถึงหม่องทำงานเลย แม่นบ่แท็กซี่ ตื่นปั๊บมึงสิคิดถึงหม่องทำงานเลยเนาะ นั่นแหละเอิ้นชิน แต่ว่าพวกนี้ตื่นปั๊บเข้าลมหายใจซะก่อนปั๊บ นี่ชิน บาดนี้มาเอามาเทียบใส่เหตุการณ์คนพวกซอยเหลือตัวเองบ่ได้แล้ว คืออัมพาตอัมพฤกษ์ หัวใจวายเฉียบพลันหนึ่ง พวกนี้เฉียบพลัน นี่ก็เฮ็ดหยังบ่ได้ เจ้าจิตรู้ว่าสิว่าหยัง แต่เฮ็ดบ่ได้ เส้นเลือดในสมองแตก ตีบ มื้อนี้เฮ็ดหยังบ่ได้ เห็นบ่นี่ มีเฮาแต่ว่าเป็นอัมพาต เป็นอัมพฤกษ์เด้ เฮ็ดหยังบ่ได้ ถ้าแม่นอาการแห่งกายเป็นจั่งซี้ สำหรับคนภาวนา เขาบ่ได้สนใจตัวนี้ เขาสนใจลมหายใจพี้ คำว่าเขาสนใจนี่ มันถึงว่ามันเป็นเอาเองโลดเด้ เป็นหยังก็ซ่าง เพราะว่าหยัง เขาเห็นตรงตามความเป็นจริงได้แล้วพุ้น เขาเลยบ่ไปขอร้องอ้อนวอนให้ผู้ใดมาซอย บ่คิดถึงลูก บ่คิดถึงผัว บ่คิดถึงเมีย บ่คิดถึงหมอ บ่คิดถึงใดเลย คือเขาสิตั้งใจเข้าอยู่กับลมหายใจของเขาอย่างเดียว ความเจ็บปวดก็บ่มีซะด้วยซ้ำเด้บาดนี้ อยากว่ามันลืมเบิดละตัวนี้ มันบ่สนอง มันบ่สนแล้ว ถ้ารอแต่บาดใจขาดเท่านั้น แล้วจั่งซั้น บัดนี้ ถ้าพวกภาวนาชินแล้วจั่งซี้ มันสิจับอาการหัดความรู้สึกทางกายได้บัดนี้ ลม โอ้ บ่แม่น อัน ความหัวใจเต้น พร้อมกับลมหายใจ จักว่านี่ แต่ความรู้สึกนี่ หัวสิเย็น ขาตีนสิเย็น แต่เป็นตัวคนนอนยาวๆ นี่เนาะ นี่ ระหว่างหัวนี่ ตัวนี้เย็นลงมาช้า แต่ว่าตัวขาเย็นขึ้นไปเร็ว จักบ่ มันสิมาเป็นศูนย์รวมอยู่หม่องหัวใจนี่ ใจนี่ก็เต้น แต่รู้ซื่อๆ รู้ บ่ได้ไปคำนวณคำนึงหยัง แต่เขารู้อยู่ มันจะคอยหมุนกลับมานี่ ขาทางขานี่ไปเร็ว ทางหัวนี่ลงมาช้านี่ บาดสิขาดหัวใจหยุดปุ๊บ ตัวนี้ก็ดีดปึ้งเลยเด้ มันรู้ จักบ่ล่ะ ตอนนั้นคือเฮาเริ่มจับความรู้สึกตายได้แล้ว ฮู้แล้วว่ามึงเย็นมาจากนี่ มึงมาแบบนี้ แต่ว่าเราออก มึงออกหม่องนี้ ปุ๊บ ก็ไปหาเที่ยวสวรรค์ เที่ยวอันนั้นอันนี้ นั่นมันเคล็ดลับจากตายสองครั้ง จักว่านี่ ตัวตายสองครั้ง นรกล้วนๆ ทั้งสองครั้ง ปวดท้องแฮงๆ ไอออกเป็นเลือด แตกดังออกตัว ธรรมดาบ่ พยายามคลานไป คลานไปก็มืดก็มาแล้วก็ไปเห็นอันนั้นแหละ ไซเบ็ด จักว่าล่ะ มันมาเอาเอง เฮาบ่ได้คิดซ้ำนี่ มันมาเอาเองเลย ไปเลยบาดนี้ บ่ฮู้เมื่อแล้วเรื่องอันกายนี่ไปพุ้นล่ะ แต่ว่าไปเจ็บไปปวดอยู่ทั้งนรก ครั้งที่สองก็ลงขี้เถ้าเลย หู บ่ธรรมดาเด้ อุสุทนรก จักบ่ล่ะ โมโหให้อีปู อีปูมันหนีบมือ จับมันฟาด คมมันไว้ในไฟ เห็นบ่ ถ้าฆ่ามันกินดีๆ มันบ่เป็นปานนั้นดอก มันโมโหพร้อม จักว่าล่ะ นั่นเลยลงในอุสุทนรก นรกขี้เถ้าร้อนอันนั้นนะ ครั้งที่สอง ที่จริงมันเยอะกว่านั้นดอก หลายโพด หลายโพด ตายแล้วคืนเป็นใหม่ ตายแล้วคืนเป็นใหม่อยู่พอส่ำนั้น อยากถอดความรู้สึกทุกอย่างให้พุ้นแล้ว นั่นแหละ แต่ตัวที่สามนี่เริ่มจับได้ จับจุดได้ ถึงว่ามันเย็นเริ่มจากปลายตีนมาก่อนกับหัวนี่ ตัวหัวนี่สิเย็นลงมาช้าๆ จัง แต่ตัวขานี่เร็วขึ้น เร็วขึ้น เร็วขึ้น มันก็สิพอดีกันอยู่หม่องนี้ ปึ๊บ ไป นั่นแหละ แต่ภาวนาเป็นแล้วอย่างหนึ่ง อีกระดับหนึ่งบัดนี้ โดยการทดสอบทดลองเจ้าของเอง คือให้ปล่อยให้ไส้ติ่งแตกนี่แหละ จักอันนั้น มันแตก ฮู้เด้ ฮอดฮู้มื้อมันแตก ฮู้จัก เป็นแบบนั้นแบบนี้ มันจี๊ดๆ ทรงไว้ เข้าไว้ ทรงฌานมั่ง เข้านิดหน่อยมั่ง เพื่อรักษาอาการมัน กะพวกนั้นกะสูไปต้มน้ำร้อน แถมซ้ำฮู้จักอยู่เด้ว่าการเอาน้ำร้อนมาลวกใส่ อันที่เขา คนพวกออกลูกนะ ถุงน้ำร้อนแหม ถุงเปๆ นั่นแหม อีบูดตั๊วเป็นผู้ที่ต้มมา แล้วมันก็เอาน้ำร้อนใส่ในหั่น จักว่าล่ะ อีบูดเป็นผู้ต้มน้ำร้อนมา แล้วแนวฝาปิดนั่นน่ะ เฮาก็เอามานอนเต็ง เพื่อหยัง เพื่อให้มันเปื่อยเร็วๆ บ่แม่นสิมันเซาเด้ คนละใจ คนละเจตนากันเลยเด้ เบิ่ง กูสิเบิ่งมึง กูสิให้มันเปื่อยเร็วๆ นะ อยู่ได้ 16 มื้อเนาะ แม่นบ่ ตาสิน 16 มื้อเด้เนาะ ตื่นเช้าขึ้นมาพู้นไปหาหดต้นน้ำต้นไม้เสย แบกลากสายบักใหญ่พู้น ถ้ามันจี๊ดขึ้นมายามใดก็สูดลมหายใจเข้าวืด เย็นซ่าไปทั่วร่างกาย ไปต่อ พวกเจ้าบ่เห็นดอกพวกนี้ ไปปลูกเบิดล่ะ พู้นน่ะ กลทวนทวนอยู่ ทั้งตัดหญ้า ทั้งปลูกต้นไม้ ทั้งถางกอไผ่ ถางหนามธรรมดาบ่ ของก็บ่ได้สะดวกสบายแบบนี้ มีดก็มีตั้งแต่ขี้ทูด หมากจกก็เหี้ยนๆ คานี่ ธรรมดาบ่ ล้อยายลมซ้ำบัดนี้ เบิ่งรถ เบิ่งยายลมรถนั่น คือกันล่ะกับยายลมเป็นเซ่ๆ เงียงๆ ล้อมันก็เป๋แล้วเด้ ยามลูบไปก็ดึงๆ ดึงๆ ดึงๆ ไป เอาของไปถิ่มธรรมดาบ่ ดินก็แก่นๆ อยู่ธรรมดา ถางก็เบิดป่ามัน ถางเบิด ถางไปพุ้น แล้วซั่นสิว่ายายลมถางไปนำ ไห้ไปนำบ่ ของเฮาออกไปตั้งตี 3 ได้เฮ็ด เอาไฟโคมติดหัวเฮ็ด รดน้ำต้นไม้ นั่นแหล้ว ถางไปพร้อม ไปพร้อม ฉันข้าวแล้วปุ๊บไปแล้ว ทางนี้บ่ทันอิ่มอยู่ ฟังไปแล้ว จั่งซั่นแหล้ว เฮ็ดอยู่จั่งซั่น นี่พูดถึงอาการตอนไส้ติ่งแตกก็ยังเฮ็ดคือเก่าเด้ เฮ็ดให้มันเจ็บกว่าเก่า จักเบิ่งมันสิเจ็บส่ำใด กูทดลองกูเอง จักว่าล่ะ พอแต่มันเดียดขึ้นมา นั่งลงจักหน่อย สูดลมหายใจเข้า ฟึบ มันก็ลงมาพี้ของมันเองดอก ไปเฮ็ดต่อ เวลากินอิหยังออก ฮู้อยู่ ฮู้เมื่อพร้อมเด้ว่ามันออกมาแบบนี้ เสียงน้ำ จักสิน้ำหยังแน่ละ ตุงลาง ตุงลาง หนังมันหุ้มไว้ซื่อๆ เด้ แต่สมมุติว่ามันซอด มันก็พุ่งออกเลยแหละ หนังมันหุ้มไว้ หนังมันบ่ซอด แล้วมันก็จ่อยลง จ่อยลง ตัวบัดนี้เนาะ ตาสิน ไปกินข้าวปกติเด้ กินบักหลายคือเก่านั่นแหละ แต่ว่ามันยังบ่อ้วน เพราะว่าหยัง มันออกมาทางนอกเบิด จั่งซั่นแหล้ว พู้นล่ะ จะว่าสองสามมื้อสุดท้ายมันสิบ่ไหวพุ้นล่ะ ร่างกายมันไปบ่ไหวเด้ แต่ว่าใจมันไปคือเก่า อยากบ่ ไปบ่ไหว มันบ่ไป มันงอเข่างอเข่า ก็ทดสอบ เอา กูสิทดลองเบิ่งอีกบาดนี้นะครับ หมูบกุดจูดอยู่หั่นน่ะ หมูบเด้ มันนอนยาวบ่ได้ มันต้องหมูบ เพื่อสิระงับความเจ็บทางอีกอย่างหนึ่งคือเข่า เอาหมูบลงจั่งซี้นะ พวกเจ้าก็นั่งยองๆ เฮาไหว้พระนะ แล้วหมูบลงนะ หมูบเด้ ยางตายมันออกเต็มกรอบมืออยู่ตั๊ว ก็ฮู้เห็นเด้ แต่ว่ามันออกไปลู่อยู่ข้างนอกพุ้นเด้ มันบ่ได้อยู่ในนี่เด้ มันไปเบิ่งเจ้าของหายใจ มันเบิ่งร่างกายหายใจ มันเบิ่งร่างกาย มันถั่งยางตายออกมา เจ้าของมันเบิ่ง มันฮู้เบิ่งของมันต่างหากเด้ นั่นแหละ เบิ่ง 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 สิตายบ่ได้ก็เสือกบ่ตายอีก เอ้า วะ มันก็บ่ตายอีก นี่ ฝึกก็มาได้ปานนี้พุ้นล่ะ ออกไปก่อนมันเลย รู้จักบ่ล่ะ ออกแนวบอกหรือบ่ออกแนวใดก็คนเป็นดอกจั่งสิรู้จัก แต่บ่ทันได้เป็นอีหยัง อย่าเพิ่งไปคิดล่วงหน้า มันเป็นอุปาทาน เอาให้มันเป็นโดยสะก่อน อันนี้เว้าให้ฟัง ว่าผลดีของการภาวนา ไปพุ้น ไปหาหมอพุ้น บ่มีเงินเว้ย กลับคืนมา อยากว่าล่ะ บ่มีเงินเด้ ไปหาหมอหานเนาะ ตาสิน บ่มีเงิน เอาบ่พาดอกว่า ไป คืนเมือ คืนเมือ บ่เป็นหยังแล้ว เซาเจ็บ ว่าซั่น ตั๋วเขา ก็เซาเจ็บอีหลี เจ็บอยู่หน่อยๆ แหม จี๊ดๆ แหม คือเดี๋ยวนี้เจ็บอยู่จี๊ดๆ เจ็บอยู่หม่องนี้เด้ เดี๋ยวนี้ก็ดี สงสัยกระเพาะแตก แต่ว่าเบิ่งสิส่ำใด เอ้า กูกับมึงไผสิเก่งคือกันนั่นแหละ นั่นแหละ กลับมา เขาก็ หมู่ตาสินก็คุมพาไป โรงพยาบาลอำนาจนี่แหละ ไปถืกหมอ ไปถืกอีห่านั่นแหละ ที่ว่าไปฟังอื่น เว้าขึ้นมายามใดก็อีห่ามันตายแล้วบ่ หรือมันย้ายแล้วแท็กซี่ ย้ายหรือมันตาย โอ้ย อีห่านั่น ปากมันร้ายหลาย มันจะไปรักษาที่ไหน ไปเลย อย่างเพิ่นเว้า หน้าตาก็น่าเกลียด น่าเกลียด มันได้ผัวอยู่บ่ มีผู้กล้าเอาอยู่บ่ เนาะ ในโรงพยาบาลอำนาจนั่นแหละ อย่าให้มีเด้อ แต่คนนิสัยสันดานแบบนั้น คนไข้ตายเบิดเลย บ่คือเฮาเด้ คนบ่ป่วยก็สิป่วยเด้ แต่มีคืออีห่านั่น มันย้ายไปทางใดนำเบิ่งซื่อมันแหน่ เอามันออกนะ บ่สมควรสิเป็นหมอดอก หมอต้องรักษาได้ทั้งสองทางเนาะ ทั้งใจกับทั้งกายตั๊วเนาะ โอ้ มาถึงมือหมอแล้ว บ่เป็นหยัง จังซี้นี่ก็ไคเว้ย นั่นแหละ ว่ามันเว้าหลายอยู่ดอก มีแต่ยิ้มกับหัวใส่มันซื่อๆ แล้วมันสูนให้เฮานำ เฮายิ้มเฮาหัวนี่บ่ แล้วหลายอย่างที่ สุดท้ายแล้วก็กลับไปใหม่ พญาศิลป์ลาวสิกุมไปเลยได้บาดนี้ แนวใดก็ซ่าง เฮากุมไปเลยนะ เลยบ่ต้องกุมดอก สิไปดอก นั่นแหละ ก็ย่างไปเอาเองอยู่เด้ล่ะ แต่ว่าตอนออกมาย่าง มันงอครับ ก็เลยก็ก้มย่างเอา งอแล้ว โตมันงอลงเอง เลยงอไปนำมัน พู้นล่ะ จั่งไป พอดียายน้อยเอาเงินมาให้ 100,000 ยายน้อย ตอนนี้ลาวอยู่นำครูบาแหวง แหละ จั่งได้ผ่า เห็นบ่ เวลาผ่าก็ขนาดฉีดยาชานะ เข็มแรกบ่แม่นยาชาดอก ยาสลบเนาะ น็อกหลังหั่นนะ เข็มที่หนึ่งก็เซยอยู่ คุยหยอกกันกับหมอเซยอยู่เด้ เอา เขาว่าคือบ่เป็นหยัง ก็เอามาให้ดมพร้อม ยาสลบ ดมพร้อม ฉีดพร้อม เข็มที่สองเอาอีก เอาโคกให้เขาเซยอยู่แล้ว เขาก็ฉีดอีก ก็เว้าหยอกเขาคือเก่า นี่เห็นบ่นี่ อำนาจใดๆก็ช่าง สู้อำนาจจิตเฮาบ่ได้ จักบ่นี่ บ่อาจสามารถควบคุมอันนี้เฮาได้เลย ขนาดร่างกายมันก็ยังเฮ็ดบ่ได้ ก็มีแต่บอกเขา ก็หยิกเจ้าของ มันเป็นต้นๆ บอกเขา เป็นต้นๆ แล้วล่ะหมอ ผ่าซะนะ มันโดนหลายเขาก็ผ่าตั๊ว เขาก็เชื่อตั๊วเนาะ ผ่าก็เบิ่งนำเขานั่นแหล้ว ห้วย ปิดหนำใหม่ได้จักอายเด้วะ โอ้ย ปิดอยู่ดอกอาจารย์ เขาว่า เขาก็เอาเด้มาปิดเขา นั่นแหละ ปิดหำไว้แหน่เด้อ อยากอายคนเด้วะ บอกอยู่กับเขา เขาก็ผ่าเคิ่งท้องอยู่เด้ เขาบ่ได้ผ่าหม่องมันไส้ติ่งเด้ เขาผ่าเคิ่งเลย พี้ แต่พี้ลงไปพี้ เขาก็งะออกมาเด้บัดนี้ เขาก็ปีนออกมาบึบบับโลดเด้ เขาก็เบิ่งนำเขาล่ะ อุ้ย ตับเป็นตาแซ่บแท้ ก้อยกินบ่เฮา อันนั้นนา นั่นนา จงบีไว้แหน่เด้อ จั่งขม ทางเว้าเพีย อยากก็ล่ะ เขาก็พาไปนำหัวไปนำเด้ เขาว่าคนไข้อิหยัง อารมณ์ดี เขา หมอเลยมีกำลังใจ เห็นบ่ บ่ได้ตกใจย้านคนไข้ตายเด้ คนไข้มันกำลังดี บ่คือหมออีห่านี่เด้ อันอีห่านี่ขนาดคนบ่ป่วยก็สิป่วยเด้ แต่ไปเห็นหน้าซื่อๆก็สิเศร้าลงเลยเด้ อันอีห่าอยู่โรงอำนาจนี่ อยู่โรงพยาบาลนั่นนี่แหละ แต่คนบ่ป่วยก็สิป่วย แม่นเด็กน้อยเห็นก็สิหวอยไปเลย มันเป็นตาซังคือหยัง เสกเวกอยู่ โอ้ย มันมีไผเอามันเป็นผัวอยู่บ่ นะ อันเฮาเนี่ยให้กำลังใจหมอเด้ หมอเขาก็มีกำลังใจผ่าตั๊ว คนบ่เป็นหยัง หัวหยอกเขาเสยอยู่ เว้าตลกนำเขาเสยแหม อันตับแน่ นี่แน่เลย เขาก็เซาๆ ดึงๆ เขาก็สางพวกอิหยังแน่ละ อุโยอะยะนี่หั่นละออก บ่เป็นตาแซ่บคือตับ ถ้าตับมันเป็นตาแซ่บอยู่ อยากก้อยอยู่ เว้าหยอกเขาเสยอยู่เด้ล่ะ บ่ได้เจ็บแหม สิบ่เจ็บตั๊ว ยาสลบกับยาอิหยังแน่แล้ว เขาให้ทั้งดมทั้งฉีด ทั้งนั้นแหละ ทั้งมันยาหยังแล้วบ่จักเนาะ จักซี่ เขาก็ว่ายาสลบนั่นแหละ เขาก็คอยให้เฮาดมนำพร้อมมันนะ ฉีดนี่พร้อมเด้ แล้วก็หายใจช้าๆ นะคะ เขาก็ว่าเด้ ก็สูดเข้าสูดออกกันแล้ว มันเมื่อยแขน มันเลยเซา มันเมื่อยแขนถืออันนี้ บักนุ่นนั่นน่ะ แล้วผ่าโลด มันโตนแล้ว ว่าเด้ เป็นต้นๆ ตึงๆ ผ่าเลย ผ่าเลย นี่คือเฮาให้กำลังใจหมอ มันจ่อยคักกะเด้ตอนนั้น จักบ่ กากสากกะเด้ เนาะ ตาสิน มันบ่ไหวแล้วนะ แต่ความจริงมันมีตัวหนึ่งออกมาข้างนอกแล้ว จักบ่ มันรู้อยู่ของมันแล้ว ว่านอกสิว่าในก็บ่ทันบอกบ่ถืกดอก มันก็ของมันแล้ว เบิ่ง มันก็ปากก็เว้าหยอกกับเขาเสย นั่นแหล้ว อันนั้นแหล้ว เขาโยกออกไปนอนห้องนั้นห้องนี้ก็ฮู้เมื่ออยู่เด้ล่ะ นั่นแหล้ว ตอนนั้นก็โควิดดังๆ ซ้ำเนาะ ตอนโควิดก็จั่งเขาก็จั่งนั้นซ้ำ เขาก็ไปพักห้องนั้นนะ เขาปิดประตูหม่องหั้นเลยไว้ เขาห้ามผู้ป่วยออกจากห้อง บ่ให้ไปตึกโควิดเด้ กูสิไปแม่งมึงนี่ แล้วก็ย่างไปหาพวก ไปหากอดคนเป็นโควิด จักก็ล่ะ เขาก็แล่นนำ มึงดูนะ เขาแล่นนำเฮา เขาย้านเฮาติดโควิดอีก โอ้ย เขาละย้านกวนใส่ชุดนักอวกาศ อันนำจับเฮา อันมาเข้าไปในห้องแหม เขาย้านเขาไปติดโควิดนำพวกคนไข้แหม เฮาย่างแล่นพุ้น ยินเสียงเด็กน้อยไห้แวกๆ สิไปหยอกมัน สิไปหยอกเขา บ่ให้มันเซาไห้ซ่านะ เขาก็นำเอาเฮา จนว่าหาล็อกหม่องหั้นนี่ไว้ กูก็ลงข้างล่างบัดนี้ ก็ขึ้นไปคือเก่า ไปตึกนั่นแหละ ไปตึกโควิด แต่ที่มันมีประตูออกหลัง เขาปิดล็อกไว้ เขาห้ามเฮาบ่อยู่ บัดก็ย่างลงออกล่างพุ้น ลอยไปทางล่าง ไปเข้าทางใหม่ ไปอีกแล้ว นำเอาขึ้นมา มาเฮาบ่ได้ตายนำแนวอื่นดอก ถ้าสิตาย ตายนำตาจุ้ย ตาจุ้ยเป็นผู้ถือแนวเข้านำเกลือนำก้น สกลกสนล้นเนาะ บ่เบิ่งหยัง ตำโป่งแล้ว เดี๋ยวฟาดลงใส่หัวเฮานี่แหละ บ่ได้ตายนำผู้อื่น ตายนำตาจุ้ย เฮ็ดหยังจั่งซั้นแหละ ฉิบหายไปปวงเบิด บายหยังเข้าแตกเบิด เฮ็ดหยังพัง เพิ่งเลงปางลางไปเบิด บ่ได้ตายนำแนวอื่น ตายนำตาจุ้ย โอ้ย คุณหมอ กูบ่แม่นคุณหมอเด้อ จะฆ่ากู ธรรมดาว่ะ ตาจุ้ยได้เป็นผู้ไปนอนเฝ้า แล้ว มันบ่ได้เจ็บได้ปวดอิหยังดอก เวลาเขามาล้างแผลหรือเขามาเฮ็ดหยังแหน่ คือจั่งสิได้ออกมาจั่งซี้ก็บ่ได้ออก มันไอ แต่ไออยู่ในคอนี่ เวลาเขาหยิบเขาหยัง แต่มันเป็นหยังจั่งไอคักขนาดนั้น ไอก็นอนทับไว้ มันฟง ไอก็ปึง ปึง ปึง มันก็แผลฉีกใหม่ บ่ได้ออกดอก หมอเพิ่นมาฮอดมันก็ดึงออกโลดแล้ว จวด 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 จวดออก บ่มียามึนยาชาเด้ตอนนั้น ดึง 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 ก็เอานิ้วมือแหวก คว้าน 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 คว้านจั่งซี้ เฮาบ่เจ็บดอก พุ้นผู้เจ็บ ตาจุ้ยจนผู้เจ็บ ตาจุ้ย โอ้ย เขาเฮ็ดก้อยผี จะเจ็บหยังได้หั่น ฝ่ามือใส่ได้นี่ มื้อวานเอาเหล็กล้มใส่ข้อยอยู่ มีเบิดตัว บ่ธรรมดาตัว ม่วนอยู่ ม่วนๆ ย่างออกกำลังกาย จะว่าบ่ต้องมาถือดอก สิถือเอาเอง กูสิตายนำอันนี้แหละ ตัวด่ากันตลอดเด้ บ่ได้ตายนำโรคดอก ซั่นแหล้ว ถือสายของเหยียบ เพิ่นแล้วก็ไป สายอิหยังตุ้มยุมต้อมยาง ลงไปเหยียบ มันไปฟาดกันอยู่ ไปจักก็ นั่นแหล้ว แล้วแต่ภาวนาแล้วมันบ่ย้านหยังดอก แต่คนเฮาถ้าบ่ย้านตายแล้ว มันก็บ่มีแนวหยังให้ย้านจักอย่างดอก เข้าใจบ่ล่ะ เฮ็ดไป ภาวนาไป ตอนนั้นมันไป โอ้ย ธรรมดาบ่ สบาย พญาคอนเจ้าจื่อไว้ที่ดีเด้อ ตอนมันเบิ่งว่าร่างกายมันหลับแล้ว มันหายใจ มันไปเด้บัดนี้ โอ้ย นางฟ้ามีแต่ผู้งามๆ เด้อ ธรรมดาบ่ แต่ละชั้น แต่ละชั้น มันอยากเว้าว่า เป็นแถวมาเลยล่ะ เฮานี่ผ่ากลางไปเลยนี่ ค่อยๆ เลื่อนไปเบิ่ง ยิ้มหยอกเขาเฉยเลย โบกมือบานอันนั้นแหละ แล้วก็ล่ะ มีแต่ผู้งามๆ เด้อ นางฟ้า นางสวรรค์ทั้งหลายนั่นนะ นั่นแล้ว พวกนั้นสิไปเทียบหยัง โอ้ย แต่ผีเสื้อสมุทรมันทางไกลหลาย คักก็อันพวกซากศพในนรกอีก ธรรมดา เขาจะเรียงแถวไปเด้บัดนี้ หนทางใสไปเลยล่ะ และบัดตายแล้วฮู้จักดอกกัน แนวจั่งซั้น สิเลือกชั้นนั้นบ่ เลือกชั้นนี้บ่ มันไม่เลือก มันสิอยู่ซื่อๆ มันสิเห็นซื่อๆ จะว่าคนตายแล้วเห็นบ่ มีบ่ นิมิต มี เป็นจั่งสิบ่มี เป็นจั่งสิบ่เห็น หลาย วิมานที่เป็นทองคำประดับเพชร วิมานที่เป็นทอง แต่แค่แก้วประกายแวววาวเนี่ย มันมีเบิด ใสดุจดัง บอกบ่ถูก อันตัวมันใสจั่งใดก็มี แล้วมันก็เบิ่งไปธรรมดาแหละ มันก็ออกเบิ่งของมันตลอดละบาดนี้ จากนั้นมา เบิ่งไป นั่นแหละจั่งว่า คิดว่าสิให้มันตายเด้นั่นน่ะ ให้ร่างกายมันตาย บ่อยากมา บ่อยากคืนเด้ บ่ได้อยากว่าสิมาจั่งซี้แล้ว แล้วมันมา ดีตั๊ว พระพุทธเจ้าเพิ่นว่า บ่ทันได้ถึงเวลาของเธอขึ้นไป เพิ่นเลยถีบลงมา จักว่า เลยเป็นวาสนาของพวกเจ้า แต่ว่าเป็นทุกข์ข้อย เนาะ ตัดสิน พวกเจ้าได้มีบุญ แต่ว่าข้อยได้บาป จักว่าล่ะ แล้วมันมีในหั่นแหละ ที่เว้ามานี่ บ่ได้เว้าเล่นเด้นี่ เว้าอีหลีนี่ล่ะ มันจักอีหลีบ่ ถ้าผู้ใดบ่เชื่อก็ตายไปเบิ่งเด้อ เฮ็ดวิธีใดสิตาย เขาก็ยังเฮ็ดวิธีนี้ให้มันตายอยู่ เนาะ บ่ได้ฆ่าตัวตายเด้ แต่ว่าเฮ็ดให้มันตายซื่อๆ บ่ได้ฆ่า ทดลองเบิ่ง แล้วที่เว้าว่า มาฝึกเอา ถ้าอยากฮู้อยากเห็น ให้มันเป็นเอาเอง บ่ต้องถามเขา เฮาได้เอาตัวเองทดสอบเบิด ผู้มันทดสอบมา ผ่านมาแต่ภูเขาภูพานบ่แฮงล่ะ มันว่าเขาก็บ่แม่นว่าแต่ภูพานนี่ มันหลายภูอยู่เด้ จนจื่อบ่ได้พุ้นแหละ ทดสอบตัวเองมาเรื่อยๆ เรื่อยๆ เรื่อยๆ จนมาครั้งนี้ ครั้งนี้นี่ คำว่าตายบ่แม่นต่อกันได้ยาวๆ เด้ ปีนี้ตายเป็นแบบนี้ ปี 2 ปีไปอีกตายเป็นอีกแบบหนึ่ง ไปอีกปีหนึ่งตายเป็นอีกแบบหนึ่งเลย อันนี้ก็มาตายครั้งที่สี่เด้นี่ แต่มันบ่ได้คือกันเด้ ครั้งหนึ่งครั้งสองนรกล้วนๆ ยังไปฝันว่าสิได้ไปสวรรค์ นิมิตเกิดขึ้นเองเบิด นั่นแหละที่เพิ่นว่าคตินิมิต โอ้ มันเป็นแบบนี้ คติแปลว่าทางไป นิมิตคือสิ่งที่เจ้าของต้องไปเจอนั่นแหละ แล้วก็บ่แม่นแต่เฮาบ่ได้คิดขึ้นมาเด้ เฮาบ่ได้คิดถึงเด้ มันเป็นมาของมันเลย แล้วมันก็ไหลไปตามสิ่งที่มันเห็นเลยเด้ นี่แหละจั่งบอกว่าทุกคนเวลาภาวนาเห็นนั่นเห็นนี่ อย่าไหลไปนำมันเด้อ อย่าไหลไปนำมัน อย่าคิดไปนำมัน มันเป็นของตั๋วนะ เป็นของหลอก เห็นจริงแต่มันบ่จริงดอก พยายามทำความรู้สึกตัวเอาไว้ แต่กี้เฮาภาวนากะแบบนั้น คือมักออกเที่ยว ออกรู้ ออกเห็น เห็นนั่นเห็นนี่ไป มันม่วนไปทางหน้า พุ้น ป่าหิมพานต์มีเยอะแยะมากมาย ช้างน้ำ พรายน้ำ โตเท่าโปรตีนนี่ เอามือไฟขึ้นมาเบิ่งสิ ก็เป็นคล้ายๆ ปลานั่นแหละ นิ่มๆ ดอก น้อยๆ แต่เอาลงน้ำไปมันก็ดิ้งๆ ไปคือปลานั่นแหละ แต่ว่ามันเป็นช้างน้ำ เฮาอาจจะเข้าใจว่าเป็นคือช้างอันที่เฮาเห็นซุมื้อนี้ บ่แม่นเด้ ตัวมันนิ่มๆ ตัวมันอาจจะใสๆ ด้วยนะ ออกสีชมพูนิดๆ ก็มี นั่นแหละ มีลักษณะนั้นก็มี กินเลนจั่งซี้ก็มีอีหลี แปลกประหลาด พวกไอ้กินนารีจั่งซี้นะ มีปีกบิน บ่ได้บินจั่งซี้เด้ มันตั้งลอยไปเลยเด้ มันเป็นบินคือนกเด้ จักก็ล่ะ บ่ได้บินพึบๆๆๆ แบบใส่ปีกเด้ มีปีกอยู่ แต่ว่ามันลอยไปเลย ปีกก็กางอยู่ว่า มันสิกางออกเฉพาะเวลาลอย แต่ว่าเวลาอยู่ธรรมดาก็หุบลง เวลายืนนำหน้าผาหรืออาบน้ำจั่งซี้ โอ้ย แต่กี้ก็ไปหาเบิ่งเด้ ก็มักเนาะ มีแต่ผู้งามๆ เว้ย อันนี้แหล้ว มันเป็นตาแพงอิหยังเด้ ตาคอน เบ้ย นมมันก็บ่หย่อน ก้นก็บ่ย่านเด้ ผิวมันงามกว่าดอก บ่ซั้นตาสินลาวสิกุมอยากเห็นบ่ แล้วไปเที่ยวนี่แหละ คือว่าเป็นหยังคือบ่อยากให้แต่ละคนนำสิ่งที่รู้ที่เห็นมาคิดมานึกปรุงแต่งต่อ หรือเห็นก็ขอให้เห็นซื่อๆ ซะ อย่านำมาว่ามันคือหยังเป็นหยัง บ่ว่าสิเป็นเห็นนรก บ่ว่าสิเป็นเห็นสวรรค์ อันนรกนี่ ลงเองก็ลงบ่แฮงแล้ว แต่อันที่ว่าไปเล่นหรืออยู่เรื่อยๆ ก็ไปตลอดนั่นแหละ ไปตลอด นรกบ่ได้เป็นหม้อ บ่ได้เป็นกระทะ เป็นดุจดังว่าทะเลเพลิงไปเลยอีกแบบหนึ่ง พวกนั้น พวกมหาอเวจีก็อย่างหนึ่ง พวกโลลุวะก็อย่างหนึ่ง พวกสังคาตะก็อย่างหนึ่ง อุ้ย ธรรมดาบ่ แต่ต้นงิ้วเด้ มันบ่แม่นคือเขาวาดไว้เด้อ สิบอกให้เด้อ เป็นตาขึ้น เป็นตาขึ้น อยากบ่ล่ะ ข้อยยังบ่ขึ้นดอก ข้อยเบิ่งซื่อๆ เขาขึ้นไป ขึ้นไป ถึงเวลาส่ำกึ่งหนึ่งมันนี่ หนามบักใหญ่พี้ สอดปั๊วะออกทางหลังเลยเด้ ต้นงิ้ว แต่เฮาว่าต้นงิ้วหนามมันน่ะ บ่แม่นว่าสิเป็นหนามซักลากเด้ มันก็แล่นโอบขึ้นไปธรรมดานี่แหละ เป็นตาขึ้นอยู่ดอก มีฮอดหม่องเหยียบขึ้นพุ้น แต่ว่าขึ้นในระดับหนึ่งแล้ว หนามทะลุปั๊วะขึ้นมาเลย สอดเบิดนำต้นนำโตเฮา จั่งซั้นแหละ ในระดับหนึ่ง เคิ่งต้นมั่ง ถึงสิฮอดปลายมั่ง จั่งซี้ สอดตัวนี้ปึ๊ก แอ่นตกลงมาตาย หมาทางล่างกัดสีกอีหลีเด้ อันนี้แม่นอยู่ หมานี่มีแต่โตบักใหญ่ เป็นตาย้าน ทั้งเป็นตาขี้เดียด หมาก็เลยยังวางได้ดอก นั่นแหละ เป็นตาไปฆ่าถิ่มเบิดอยู่ มีแต่โตใหญ่ๆ มีแต่โตเป็นตาย้านเด้ บักใหญ่เป็นตาขี้เดียด ตามันบักแดงๆ ฟูออกมาทางวันเด้ ตามันก็เลย นั่นแหละ อันที่ว่าแห้ง ต้องบ่ได้เห็นแห้งดอก แต่ว่ามันหงายออกมาเอาเองนะ แล้วมันก็ตกลงมา พวกนี้ก็ดึงกันสีกขาดออกนะ ตัวนี้บ่ได้ตกดอก ตัวนี้ถ้าตกสิเว้าถึงจิตถึงใจอยู่ ตัวเฮาบ่ตก ขนาดมีหลายๆ เด้เนาะ แต่สิพวกนั้นตก พวกข่มขืนเด้อ ระวังดีๆ แท็กซี่ มึงเคยข่มขืนเมียมึงอยู่บ่ ทีแรกนะ บ่แล้วมีแต่เมียข่มขืนเนาะ จั่งซั้นแล้ว นั่นแหละ ที่มันบาปกรรมมันหนักนะ เพราะว่าไปข่มขืน ไปขืนใจ จักว่าล่ะ จั่งซั้นแหละ โอ้ เว้าดอกแนวนี้ เดี๋ยวมันสิไปเฮ็ด อันตัวนี้ก็เห็นอยู่ แต่ว่าบ่ได้ตก อันพวกเป็นก้อนหินใหญ่ลงมาบดนี่นะ โอ้ย แล่นหลายๆ เด้ นับบ่ได้ดอก สุดตาเฮาเลยนี่ บ่เดี๋ยวนี้ก็เห็นเดี๋ยวนี้แหละ เวลาเขา อันนั้นบักใหญ่เด้นี่ คลึงตึงเปี้ยงก็สิธรรมดาบ่ แตก มาจากมาแต่ทางใด แล้วก็เป็นก้อนใหญ่ๆ ดำๆ คือหินนี่แหละ ไล่ทับเขาเด้ บดไปเลยเด้ นั่นแหล้ว ที่พวกนึงคันหิวคือหิวน้ำ แล่นลงไปในน้ำ ในน้ำ พอแต่โดดลงไปแล้วก็เป็นคือหนามหมากจับนี่นะ คือหนามหมากจับ หักขาดเป็นท่อนเป็นท่อน นี่ธรรมดาบ่ ว่านรก อันเหล่าว่าเขาว่าอันเป็นกระทะทองแดง แล้วเขาตักมาใส่ มันบ่แม่นแนวนั้น มันบัวบัวอยู่ทางในเลย เป็นแบบทะเลนั่นนะ ตุ๊บป่องตุ๊บป่องก็หั่นแหละ เปื่อยตายลงมาแล้วก็เป็นคนหนังๆ คือเฮานี่แหละ ลงไปจุ่มใหม่ บ่ว่าลงดอก ก็เป็นอยู่หั่นแหละ บอกบ่ถืกว่า บ่แม่นขึ้นแล้วลงเด้ เป็นคือคนเฮาใหม่ๆ นี่แหละ ลงอยู่ในหั่น แช่ในหั่น แล้วค่อยฮ้อง ค่อยเปื่อยมาเลยนี่นะ อันตัวนี้เฮาบ่ได้ตก แต่อันลงขี้เถ้าตกแน่ อันนั้นรู้จักอยู่ ตัวลงขี้เถ้า ตัวใส่เกาะ หรือว่าตัวนั่งกินไส้เดือนน่ะ ไส้เดือนเหนียวๆ นั่นน่ะ ยำกิน ยำกิน แล้วมันแช่ขึ้นเทิงนี่ ออกหูออกดังแตกระเบิด ตัวนี้หลายร้อยพัน หลายพันชีวิตอยู่ ใกล้แน่มันสั้น มันเลยใส่เบิด มันสั้น อายุของมันสั้น จักว่านี่ ตายแล้วตายอีกนั่นน่ะ เร็วอยู่อันนี้ ปลามื้อนี่ ไก่มื้อนี่ ซั่นแหละ ปลา ไก่ งัว 10 โต บ่ได้ฆ่า แต่ว่าสั่งเขา งัวเขาก็น็อกหนีแล้วนี่ ความรู้สึกนี่ โอ้ ย้านคือหยังนี่เด้ คือจั่งมีแนวกดเฮาลงนี่แหละ แล้วก็มีคือคนผู้หนึ่งเอาค้อนนั่นปอนตีนั่นแหละ สตั๊กบึ๊บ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 เข้า ความรู้สึกเขาเป็นแนวใด ความรู้สึกเฮาเป็นแบบนั้น ตายแล้วก็ขึ้นมาใหม่อีก ก็เป็นอีก ถืกกดลงไปอีก ก็ทุบอีก เป็นจั่งซั้น นั่นแหละ โอ้ มันคือมันแท้ๆ เว้าเรื่องอันจั่งซี้ บ่มันจั่งใด มันเป็นเอาเองเนาะ มันเว้าแบบถึงจิตถึงใจ ถึงได้ความรู้สึกพร้อมเด้ หลายโพดดอก อันพวกลวกนรกขี้เถ้าร้อนนั่นน่ะ ขี้หอยขี้ปู อยากบ่ล่ะ ทำทรมานมันเกินไป ขังมันไว้ให้มันอดมันอยาก เอามาฆ่ากินเลย มันไคอยู่เด้ บ่เป็นหยังเด้ อันจั่งซั้น ฆ่ากินแม้ว่ามันหาขายแหม พวกกินมันก็มี บางทีเฮาก็แบ่งให้ปู่ย่าตายาย หรือเฮาเอาไปวัดไปวาก็มีอยู่นะ แต่ว่าเฮามาทรมานมันนี่ติ กับฆ่าด้วยความโมโหนี่แหม นั่นแหละ ตะกี้ก็เว้าอยู่ดอก สูนให้ปลาเข็งปักมือ มันตกลงล่างแบบ แล่นลงไปแล้วงื้อๆ น้ำทบมันอยู่ตารางมันก็มีตั๊วเนาะ แล้วตะกี้ก็เว้าอยู่ดอก โดนแล้วล่ะ เท่าใดบุ 4-5 ปีมั้ง แต่เว้ามาน่ะ อย่าลม บัดจื้อ บัดนี้พวก กลับขึ้นมาเรื่องปัจจุบันแต่ละคนเด้อ คือยายเกี่ยวบัดนี้กลับมาต้องฝึก ต้องเฮ็ดความเย็นๆ ให้มันเข้าในกระดานหน้าผากให้ได้ บ่ซั้นเจ้าสิตายไปนำเอื้อยเจ้าเด้ พวกเส้นเลือดในสมองแตก บางคนอาจสิว่าไมเกรน ความรู้สึกของคนมันเป็นเองในหั่น ปากมันอยากเว้าว่าจั่งซี้ ใจมันอยากนึกเว้าไปแล้ว แต่ว่ากายมันเฮ็ดบ่ได้ พวกเฮาเห็นโดยภายนอกนะ มีแต่ว่าเฮ็ดงาบๆ เป็นแต่ละโตนก็ไห้นำกัน สิมีหยังซอยหยังได้เนาะ เลียโตนลาว ไห้นำลาว บางทีตาม่านขึ้นจั่งซั้นจั่งซี้ เลิกๆ ขึ้นนั่นน่ะ ก็ได้แต่โอ๊ย โอ๊ยนำกันซื่อๆ จ้ะ คนที่สิเป็นเองตายเองนั่นน่ะ ต้องสำนึกในตนเอง ทางซ้ำยังมีชีวิตดีอยู่ คือบ่มาฝึกไว้เนาะ แต่ฝึกได้เฮ็ดได้แล้ว ไปทำงานมันก็อยู่ในลมในอุณาโลมได้เด้คะนี่ เข้าใจแต่ว่าสิมานั่งอยู่จั่งซี้เบิดมื้อเบิดเว็นบ่ แม่นบ่ล่ะ จักสิมึงไปทำงานมึงเฮ็ดได้อยู่บ่ แน่ เขาก็ยังเฮ็ดได้อยู่ ในงานพบปะกับผู้คนหลายๆ ซ้ำ มันก็ยังได้ มันชินแต่มันก็ได้หั่นตั๊ว อันนี้งานอุตสาหอยู่ในป่านี่ก็กรีดยางหนึ่งเนาะ ว่าแต่เว้ากับคนก็ได้ ตัดสินลาวก็ยังได้อยู่ดอกมื้อละนาที รวม 24 ชั่วโมงเลยนี่ พลาดโลด นรกขุมที่ 18 พุ้นเจ้า เขามีแปดหนึ่งเด้ เจ้าเอา 18 จั่งซั้นแหล้ว พูดถึงความรู้สึกของคนก่อนที่สิตายเด้อ สุดท้ายแล้วบ่มีไผซอยไผได้เด้ เงินเจ้าสิหลายปานใดเดี๋ยวนี้ พุ้น ขี่ยานอวกาศไปรักษาอยู่ดาวอังคารได้อยู่บ่ ความตายนี่ บ่มีเด้เนาะ จั่งซั้นแหล้ว ลองเบิ่งหน้า สิเก่งปานใดไผก็ดี สุดท้ายแล้วก็ตายเสมอกัน นั่นแหละ จั่งว่าให้เฮามาฝึก ให้มันลืมสิ่งต่างๆ ที่เคยเฮ็ดมา บ่ให้มันผุดขึ้น บ่ให้มันชิน ความเคยชินนี่สำคัญเด้อนี่ กรรมหรืออันเป็นอกุศลกรรม ทำบ่อยทำมากก็ชินคือกัน เข้าใจบ่ล่ะ บัดนี้สิ่งที่มันเป็นกุศลกรรม คือการเฮามาภาวนา เฮาฝึกภาวนานี่ ทำให้บ่อยทำมาก ทำให้ชินแน่ มันก็ชินคือกันเด้ล่ะ แต่ชินสิ่งที่เป็นกุศลหรืออกุศล เวลาใดก็ซ่างที่เฮามีสติเข้ามารู้ลมหายใจนี่ ทาน ศีล เนกขัมมะ บารมี 10 ศีลก็อยู่ในหั่น สมาธิอยู่ในหั่น ปัญญาก็สิรอบรู้อยู่ในหั่นเองดอก มันสิไหลรวมมาอยู่ที่ลมหายใจเฮานี่ ทั้งเบิดนี่ เนี่ยมันง่ายคักเลย อันที่ย่นย่อเข้ามาให้นี่ แต่ที่เว้าต้นฉบับจริงๆ คือพระพุทธเจ้า เข้าใจอยู่ ท่านสอนส่วนใหญ่ส่วนหลาย ถ้าสิเว้าเน้นเขาจริงๆ ไผสอนนั่นนี่ หลวงปู่กัสสปะ มาจากวัดนี่ เพิ่นสอนให้ทำความรู้สึกตัวเด้ แต่เว้าอย่างหนึ่งคือเซนส์ จักว่าสอนเซนส์ ทำความรู้สึกตัว แล้วก็หาจุดรู้สึกตัวไว้จุดหนึ่งนี่ ก็แม่นตัวนี้ ก็เลยเอาตรงกลางหน้าผาก เรียกว่าอุณาโลมนี่แหละ ทำความรู้สึกตัว อย่าหนีออกจากเรือนแห่งกาย ความรู้สึกตัวอย่าหนีออกจากกาย คำว่าหนีคือความคิดหนี คนที่เข้าใจบ่บุหนี พวกฟังดูๆ พวกเฮ็ดเป็นแล้วก็เข้าใจตัว อย่าคิดหนีออก เอาไว้นี่ ทำความรู้สึกหน่วงๆ ไว้ แสดงว่ามันบ่คิดหยัง มันจั่งเกิดได้ แม่นบ่ ถ้ามันบ่เกิดหม่องนี้ บ่หน่วงๆ อยู่นี่ มันนิ่มนวลอยู่นี่ แสดงว่าความคิดมันไปทางใหม่แล้ว จักบ่ นั่นแหละเอิ้นว่าทำความรู้สึกเอาไว้ จิตหนึ่งก็ว่า ฐานที่ตั้งจิตก็ว่า สมาธิก็ว่า เป็นผู้เพ่งอยู่ในอารมณ์ที่เป็นหนึ่งก็ว่า จั่งซั้นแหละ เซนส์ก็ว่ารู้สึกตัว เนี่ย มันเป็นภาษานั่นซื่อๆ ยิ่งเพิ่นสอนมานี่ พระกัสสปะตั๊ว ถึงเว้าต้นฉบับ แต่ว่าโดยการน้อมนำเฮามาเห็นของหลวงปู่มั่น แต่ว่าฝึกแบบหลวงปู่มั่น บัดนี้ไหลลึกเข้าไป ไปเห็นต้นมันอยู่พี้ อ๋อ อยู่พี้นะ นั่นแหละ บางทีเฮากะได้มาจากการภาวนามั่งก็มีดอกแนวหมู่นี้ มีอยู่ ถึงว่าถ้าผู้ใดตั้งใจภาวนาจริงๆ นะ ที่สละตัวเองเพื่อมรรคผลนิพพานจริงๆ นะ บ่ตายดอก ไปทางใดก็ดี บ่ตาย บ่อด บ่อยาก บ่อึดหมู่พวก มันยังมีอยู่ในหั่นแหละ แต่ว่าสำคัญที่ก่อนสิไปนะ เนาะ โอ้ กูสิไปกินกาแฟไส โอ้ มีเน็ตบ่น้อ หม่องหั่นนี่ ที่ดีหม่องมันสำคัญเนาะ โอ้ บ่มีเน็ตเด้ มีอันอิหยัง แผ่นชาร์จโทรศัพท์แบบใช้พลังงานแสงอาทิตย์บ่น้อ นี่เด้เนาะ แต่ว่าล่ะ ว่าส่วนมากเฮาเห็นติ ผู้ใดก็แชร์เจ้าของไปธุดงค์ โอ้โห กูอยากหัว มึงสิได้หยังเนาะ ไปเป็นหมู่เป็นฝูงอีก ธรรมดาบ่ หมู่ฝูงบ่ว่าดอก ถ้าว่าอันนั้นนี่กัน มันไปห้าไปหกก็ช่างนะ แต่ว่าผู้ใดก็อยู่ในฮูดังไผฮูดังมัน บ่เป็นปัญหาดอก อันนี้ โอ้ย ผู้ใดก็โชว์ โอ้โห ธุดงค์ว่าซั่น กูก็ว่าบ่แม่นแล้ว อันมันสิอยู่ในเน็ตพี้แหล้วเนาะ จักสิหาแต่สัญญาณใช้เน็ตถ่ายรูป แต่กี้เฮาบ่ได้มีโทรศัพท์ เฮาบ่มี หูย แต่เว้าเรื่องวัดป่าบ้านตาด มันได้เอาถิ่มแต่ทางเข้าพุ้น รู้จักบ่ล่ะ ได้เอาไปฝากไว้แต่ทางเข้าพุ้นเด้ บ่ได้มีแม้กระทั่งไฟฟ้าเนาะ อยู่นี่มีเบิดทุกอย่าง ยากแต่ว่ามันเน็ตบ่เสถียรซื่อๆ เด้อยู่นี่ แม่นบ่ จั่งซั้นตั๊ว แต่กี้เฮาบ่ได้มีเด้แนวจั่งซี้ โทรศัพท์นั่นน่ะ มีอยู่แต่ว่าเฮาบ่ใช้เลย บ่มีเลย ว่าบ่มี ใช้แบบถิ่มไปเลยแหม บ่เอาเลยแหม บ่ติดต่อกับไผเลย ซั่นแหล้ว อันนี้ย้านแต่ว่าได้ภาพดีๆ ถ่ายแอปแล้วแอปอีก แต่งเอาพร้อมก็มี โอ้ นั่นแหละ ถ้าผู้ใดแบบนั้น มันยังมีดอก ผู้เพิ่นเบิ่งอยู่ มีอยู่นะ เว้าตามเฮาเอง มีอยู่ มันก็พ้อมาหลายอยู่ดอกนางซั่น บิณฑบาตกับบิณฑบาต เอ้า ว่าจะไปใส่เด้ อยู่ในป่า 70-80 กิโล 100 กิโลพุ้นเว้ย ย่างไปซื่อๆ มันยังมีชาวบ้านมาใส่ดอก ก็ชาวบ้านธรรมดานี่แหละ ไปสองคนสามคนอยู่ดอก นั่นน่ะก็มี กินเทื่อนึงอิ่มไปเป็นอาทิตย์พุ้นเด้ อยู่ได้เป็นอาทิตย์พุ้น กินข้าวนั่น หากบ่ได้สงสัยว่าเขาเป็นไผดอก ก็นี่คือเฮามาประมวลเอาทีหลังซื่อๆ เด้นี่ มาเว้าให้ฟัง เพื่อให้เกิดกำลังใจ แต่บางคนมันแม่น โอ้ ไปจักให้มันเป็นคืออาจารย์ก็ว่าเด้ บ่เป็น ถ้าเป็นจั่งซั้น นั่นแหละ เดี๋ยวเว้าความรู้สึกของคนก่อนที่สิตายเด้อ มื้อนี้เน้น แล้วก็ไปฝึกเอา บ่ต้องไปสนใจร่างกาย บ่ต้องไปสนใจความรู้สึกในร่างกาย บาดสิตายมาบ่มีไผซ่อยไผได้ ให้ทุกคนจับแน่นหนาอยู่ในลมหายใจอย่างเดียวโลด อย่าไปคิดหาว่าไผสิซ่อยได้ มันยังซ่อยตัวเองก็บ่ได้ซ้ำ แล้วสิเอาผู้ใดมาซ่อย แม่นบ่ มันซ่อยแม้กระทั่งตัวเองบ่ได้ หมายถึงร่างกายนี่ซ่อยตัวเองยังบ่ได้เลย ความคิดนี่มันจักซ่อย ความคิดนี่มันจักไป มันจักเป็น มันจักแล่นหนี หรือว่ามันจักเว้า มันจักเอิ้นหาผู้นั้นผู้นี้ มันจักเว้าว่า พากูไปโรงพยาบาลขอนแก่นแหน่ อุบลแหน่ มันจักเว้าว่าจั่งซี้ แต่ว่ามันเว้าบ่ได้ จักว่าล่ะ คิดหาออกแต่ผู้อื่นเบิด จักว่า คนคิดถึงคนส่วนมากก็เป็นสัตว์เดรัจฉานมั่งเด้ เป็นเปรตมั่งเด้อ ลงนรกมั่งเด้อ คนคิดถึงคน จักว่า อย่างน้อยก็คิดถึงพระ ก็ใครอยู่เด้อ ไปทางสวรรค์อยู่ จักว่าล่ะ แล้วคนคิดถึงคน แล้วมันก็จักห้ามจิตสุดท้ายมันตายออก เพราะว่าจิตมีที่ตั้งไปตั้ง ไปคิดถึงผู้นั้นแล้วปุ๊บ ไปหาเขา หรือว่าสิจับเขาได้ ว่าสินั่นนี่เขาได้ เกิดว่าจับบ่ได้นี่ เกิดอารมณ์ความรู้สึกบ่พอใจ โมโหซ้ำ ไปนรกปุ๊บทันทีเลย เนี่ย มันเว้าแปลคักก็ได้ อันเรื่องว่าภพมันเกิดขึ้นตอนเฮาบ่ทันได้ตายนี่ คืออารมณ์ความรู้สึกพอใจกับบ่พอใจ นี่คือภพเกิดแล้ว แล้ว อาศัยจิตมีที่ตั้ง คือคิดถึงคนผู้ใดผู้หนึ่ง คิดถึงบ้าน บ้าน ว่าท่านสิว่า บุคคล สัตว์ สิ่งของนี่ เว้ารวมไว้แล้ว บัดนี้ในการคิดนึกปรุงแต่ง จิตคิดถึงบุคคล สัตว์ สิ่งของ มโนนึกภาพจินตนาการ บัดนี้เกิดอารมณ์ความรู้สึกพอใจไม่พอใจ นี่มันเกิด นี่แหละภพมัน แล้วถ้าสิเว้าบาลี หลักการ ทิฏฐุปาทาน สีลัพพตุปาทาน อัตตวัตถุปาทาน และกรรมุปาทาน นี่สี่อย่างนี่ นี่แหละทำให้เกิดอัตตวัตถุปาทาน หมายถึงอารมณ์ความรู้สึก นั่นแหละความเป็นตัวตนของพวกเจ้าสิเกิด เกิดคืออารมณ์ตัวนั้น พอใจกับบ่พอใจไป แยกเอาตัวมัน 31 ภพ 31 ภูมิ เห็นไหม บ่ต้องไปเว้าถึงก็ได้ดอก กันสวรรค์ พรหมโลก 20 ชั้น บ่ต้อง มันส่วนมากมันจะลงข้างล่างเนาะ คิดถึงหมาหังบ่ต้องห่วงแล้ว เป็นเห็บหมา มันเกิดมันเร็วๆ เด้พวกนั้น แม่นบ่ล่ะ เป็นเห็บเป็นไห้นี่ เห็นบ่ เป็นเห็บเป็นไห้ต่างๆ นี่ มันเกิดเร็วๆ เด้ อายุสั้นๆ หนึ่งเด้ของพวกนั้น ยุงหมู่นั้น ลองเบิ่งแม่ว่า แล้วจักว่าสมควรที่สิอยู่กับลมหายใจ อยู่กับความรู้สึกลมหายใจ ร่างกายมันซอยตัวเองบ่ได้ มันบ่สนใจเด้ ถ้าคนภาวนาชินแล้ว จากบัดนี้ มันสินิ่งของมัน มันสิ ดีบ่ดีมันหลับตาอยู่กับมันเลย เห็นบ่ล่ะ มันสิหลับตาอยู่กับลมของมันเองเลย รู้มันก็รู้ไปของมันเองดอก บัดพอดีปุ๊บ ไปเลยเด้พวกนี้ อย่างต่ำๆ คนตายลมหายใจได้ อนาคามีได้ บ่กลับมาเกิดเด้ เป็นตาเฮ็ดเอาคือหยังนี่ หาวิธีให้ง่ายแล้ว เฮ็ดไปนั่นแหละ เอา สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมาหัง ภะคะวา อิมาหัง ภะคะวา อัตตะภาวะ